แล้ว โอ้ จะ 4 โมงแล้วลู ลุกมา เกียมจะนึ่งข้าวละ บางท่านก็ตั้งหื้อข้าวแล้ว เฝ้าหื้อข้าวไปตวย ฟังตุ๊เจ้าไปตวย บางท่านก็กวาดบ้านถูบ้านทำความสะอาด เปิดวิทยุฟังไปตวย ขวายมาจะได้ไปก๋านไปงานตางอื่น เจ๊ามานี่สดชื่น เหมาะเนาะ ฟังธรรมะเมื่อเจ๊านี่ สมองโป่งดี โล่งดี ขวายมานี่ โอ้ ต้องกึ๊ดเรื่องนั้นเรื่องนี้ มีเรื่องต่างๆ มากมาย แต่เมื่อเจ๊านี่นอนฟังดูต่างดีเนาะ ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยม ก่อนตี้จะได้นำเสนอสาระธรรมะ เอามาฝากญาติโยมก่อนจะวางสายนี่ก็แจ้งข่าวสารงานบุญเหียสักเล็กน้อย ข่าวสารงานบุญแรกก็วันตี้ 7 นี่เน่อ ญาติโยม วันตี้ 7 กันยา ก็ขอเจิญจวนญาติโยมร่วมทำบุญสืบจะต๋า ทำบุญอายุวัฒนมงคล หลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตอง นอตอ หนองตอง เจิญจวนเน่อ ญาติโยม วันตี้ 7 กันยานี่นะ ทำบุญอายุวัฒนมงคล หลวงป้อพระครูอาทรวิสุทธิคุณ วัดหนองตอง แล้วก็วันตี้ 7 กันยาเหมือนกั๋น ตี้วัดป่าตึง ตำบลห้วยทราย อำเภอสันก๋ำแปง งานทำบุญครบรอบ 100 วัน ก๋านมรณภาพของตุ๊ลุงดวงแก้ว หรือว่าพระครูรัตนวิบูลย์ พระครูรัตนวิบูลย์ จิรัฏฐิโก ตุ๊ลุงดวงแก้ว ก็เจิญจวนเน่อ ญาติโยมตี้วัดป่าตึงหมู่ 7 นี่ไปฟังกั๋น อาตมาจะได้ไปบรรยายธรรม ไปบรรยายธรรมตี้วัดป่าตึง แถมงานนึ่งก็วันตี้ 10 กันยา วันตี้ 10 กันยา วันพูกวันฮือนี่นะ อาทิตย์หน้านี่ก็งานทำบุญอายุวัฒนมงคลหลวงป้อพระครูอินทญาณรังสี เจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร หลวงป้อได้เจริญอายุได้ 80 ปี๋ ในวันตี้ 10 กันยายนเน่อ เจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่าน ไปร่วมถวายสักการะ ไปแสดงมุทิตาจิต ในก๋านทำบุญอายุวัฒนมงคลตี้วัดพุทธนิมิตร เดือนกันยานี่ ครูบาอาจ๋ารย์เจริญอายุวัฒนมงคลนักเนาะ สิงหากันยาเนี่ย เป๋นเดือนวันเกิดของครูบาอาจ๋ารย์มหาเถระหลายต๋น แถมงานนึ่งเน่อ ญาติโยม วันตี้ 15 กันยา 15 กันยานี่ก็หน่วยอบรมประชาชนประจ๋ำตำบลแจ้จ๊าง อำเภอสันก๋ำแปง ตี้วัดดงขี้เหล็ก วัดดงขี้เหล็ก ตำบลแจ้จ๊าง อำเภอสันก๋ำแปง เปิ้นจะมีงานฟังธรรมะสัญจรกั๋น เวลาทุ่มเกิ่ง ตี้วัดป่าตึงก็ทุ่มเกิ่งน่ะเน่อ ป่าตึงห้วยทราย อันนี้คนละตำบล ก็ถ้าจะใก้กั๋นหั้นเนาะ นั่นตำบลห้วยทราย อันนี้ตำบลแจ้จ๊าง 15 กันยาเน่อ หน่วยอบรมประชาชนประจ๋ำตำบลแจ้จ๊าง วัดดงขี้เหล็ก อันนี้อาตมาภาพจะได้ไปบรรยายธรรมเนาะ แถมงานนึ่งก็ 17 กันยานี่ก็สลากวัดยางกวง ตี้สถานีเฮามีอยู่นี่ วัดยางกวาง วันตี้ 17 อันนี้จะแป๋งต้นไป ต้นแล้วไปเอาเป๋นสลากโจก หื้อพระหื้อเณรได้จับสลาก ก็เจิญเน่อ ญาติโยมแป๋งต้นสลาก แป๋งก๋วยสลากไปเน่อ เออ แป๋งก๋วยสลากไปแล้วก็ไปออกเส้นสลาก ตี้วัดยางกวาง ตำบลไหยา อำเภอเมืองเจียงใหม่ ในวันตี้ 17 กันยายน ขอเจิญฮ่วมถวายสักการะ แสดงมุทิตาจิต งานทำบุญอายุวัฒนมงคล พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล วัดพระธาตุเจ้าศรีจอมตอง ซึ่งปี๋นี้พระเดชพระคุณหลวงปู่เจริญอายุวัฒนมงคลได้96 ปี๋ ระหว่างวันตี้ 18 เถิง 22 กันยายน ณ วัดพระธาตุเจ้าศรีจอมตอง ปี๋นี้ เปิ้นจะตานตุ๊เจ้า3,000 ต๋น เปิ้นก็ทยอยวันไหน 400-500 รูป เปิ้นจะตาน3,000 ต๋นก่อนนะ ศรัทธาญาติโยมนะ ก็เจิญจวนเน่อ ป้อแม่ศรัทธาญาติโยมต้านสาธุชนตังหลาย ในระหว่างวันตี้ 18 เถิงวันตี้ 22 กันยายน 2562 ตี้วัดพระธาตุเจ้าศรีจอมตอง ก็เจิญจวนญาติโยมต้านตังหลายทำบุญมหามงคลแปดรอบ แปดรอบ 96 12 8 96 พรรษาหลวงปู่76 18 เถิง 22 กันยายนเน่อ ปี๋นี้เปิ้นจะป่อยจ๊างนึ่งตั๋ว จ๊างนึ่งเชือก จ๊างนึ่งตั๋ว ก็เจิญจวนญาติโยมต้านสาธุชนถวายสังฆทานพระเถระ3,000 รูป ก็เจิญจวนเน่อ ญาติโยม เจิญจวนไปร่วมกั๋น แล้วก็เอิ้นไปตัง ปี้น้องญาติโยมเมืองฝาง วันตี้ 5 ตุลา 5 ตุลา เวลาบ่ายโมง เอาไปปะกั๋นตี้วัดพระธาตุ วัดพระบาทอุดม น้ำบ่อซาวา เมืองฝาง ในวันตี้ 5 ตุลาเน่อ ป้อแม่ศรัทธาญาติโยมตังเมืองฝางนะ อันนี้อาตมาเขาจะได้ยกขบวนกั๋นไป ยกขบวนกั๋นไป ปบปะเป๋นธรรมสัญจรเนาะ โครงก๋านพิเศษ เมื่อเฮาไปตานเตียนนี่บ่ได้อู้ได้จ๋า บ่ได้ปบหน้าต๋า บ่ได้ตั๊กกั๋นดี อันนี้ต้อมญาติโยมในสามอำเภอ อำเภอฝาง แม่อาย ไชยปราการ ไปปะไปปบกั๋น เวลาบ่ายโมง เสาร์ 5 เสาร์ 5 ตุลา ก่อนออกวสานึ่งอาทิตย์ แล้วสลากแล้วปอดี แล้วสลากแล้วอาตมาเขาอู้กั๋น จะเอาครัวตี้ในก๋วย เอามาใส่เป๋นถุง สบู่ ยาสีฟัน ขนมพ่อง เครื่องใจ๊ส่วนตั๋วอะหยังต่างๆ ตี้มันเก็บไว้เมินได้พ่อง ตี้มันเก็บได้บ่เมินพ่องอี้นะ เก็บได้บ่เมินก็สักประมาณเดือนกะ เดือนป๋ายกะอี้นะ 2-3 เดือนไปตางหน้า ไปเถิงสิ้นปี๋ก็ได้อยู่อะ อย่างปลากระป๋องอย่างหมู่เนี่ย จะเอาไปแจกหื้อเน่อ ครูบาอาจ๋ารย์ก็เกียมไว้ ต๋นไหน50 ชุด เอาใส่เป๋นถุง เป๋นถุง เป๋นถุง ห้าหกต๋นก็ ปะโธ่ ได้จัดนักกา ครัวสลาก ปะเลอะเนาะ เอาไป เป๋นน้ำเนาะ เออ ญาติโยม เอาละเนาะ ญาติโยมตังหลาย ได้ปบปะอู้จ๋ากั๋น ประกาศข่าวสาร จะได้รายละเอียดก็ฟังตุ๊ลุงยองปุ้นวันฮือ เปิ้นตึงจะมีข่าวประชาสัมพันธ์ประกาศหื้อญาติโยม ประชาสัมพันธ์หื้อญาติโยมได้ฮับฟังกั๋นไป อ้าว ต่อไปก็จะลองฟังผ่อ จะมีคนฟังก่อ ญาติโยมก็โทรเข้ามา ช่วงแรกนี้ก่อนตี๋ 5 เปิดโอกาสหื้อศรัทธาตี้เปิ้นอยู่เมืองฝาง ตี้เปิ้นฟัง96 ตี้เปิ้นฟังคลื่น104นี่โทรมาก่อน ส่วนญาติโยมฟัง91นี่ก็ ก่อนตี 5 ก็ก้อยโทรมา ปั่นต้ากั๋น ก็มาอั้นยุ่งเนาะ สูนอะสูนอั้นกั๋น เอาหื้อหมู่ตี้เปิ้นฟัง 96 ฟัง 104 แล้วเปิ้นอยู่เมืองฝาง เปิ้นโทรมาก่อน 0998366322 เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากตางใด วัดเกตการามเจ้า เออ เกตการาม แม่จันติ๊บ แต่ว่าไปธรรมสัญจรปู๊นวัดปางแฟนปู๊นเจ้า งานโจนกั๋นเนาะ เจ้า โจนกั๋นเจ้า โจนกั๋น ตางใดก็ดีไป คนจัดหลายเนาะ เจ้า หลายเจ้า โอ้ 3,000 4,000 มาเจ้า เออ เออ ถนนบ่ค่อยดีเนาะ เจ้า ถนนบ่ค่อยดี ดี ฝนบ่ตก จับจังหวะ บ่ตกเจ้า ฝนบ่ตก ฟ้าเป่ง เจ้า โอ้ ฟ้าเป่งตะวานี่นะ เจ้า โอ้ ไปกั๋นตี 5 รถไปปู๊นตวยอะ วัดพะเยาอะน่ะ โอ้ วัดจองคำอะเจ้า สดไปพะเยาปู๊น เจ้า วัดจองคำ โอ้ เปิ้นงามเนาะเจ้า แล้วหั้นแล้วลวดพะเยากะ เจ้า ไปลวดพะเยาก่อนอะ ตี 5 รถไปพะเยาก่อน ไปพะเยาแล้วก็ปิ๊กมาตันเนาะ เจ้า เปิ้นมีต๋อนบ่ายกะ เจ้า เปิ้นมีต๋อนบ่ายเจ้า ตันกะ ปะเลอะ เจ้า ไปแอ่วกว้านพะเยา ไปแอ่ววัดจองคำนี่ลำปางกะ ไปใจ้พะเยา เจ้า วัดจองคำอะ จองคำนี่ลำปาง บ่ใจ้พะเยา เจ้า เจ้า โมทนาเน่อ เจ้า ถ้าจะสีคมคำกะแม่ พระเจ้าต๋นหลวงอะ สีคมคำ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากตางใด คลองแจ้ห่มนะเจ้า อ๋อ แจ้ห่ม ฝน เจ้า ฝนยั้งแล้วกะ ตางแจ้ห่มแม่ฟอง ตก ตก แต่ว่าบ่ตก แต่ว่าบ่ตก ถ้าจะเหมือนกั๋น บ่ตก แต่ว่านี่ก็แดดจัดดี เอาผ้าเอาครัวออกตาก ปะโธ่ เหมาะ แต่ว่านี่ เหมาะ เอา เหมาะ ป้อ เหมาะ นั่นว่าเหมาะ หันนัก ป้อขยัน ป้อขยัน เมืองน่าน เมืองน่าน นาน้อย เออ เหมาะ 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 อี้นะ เออ เออ ฟังชัดดีเนาะ แม่ฟอง เจ้า ลุง ผื่นสีขาวนี่มันยุ่งเนาะ ยุ่งอย่างใด มันโทรมตันเลยนะเสียงมัน เออ บาดใจ๋ ก็ใจ๋ ใจ๋เนาะ พยายามเอาหื้อน้อยกะ มันตันเสียง ยายมันตัน ตันอยู่ ตันอยู่ พยายาม พยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น เจ้า เออ ตั้งใจ๋เอาหื้อน้อย โมทนา เจ้า สาธุ เจ้า เจริญปอน กราบนมัสการท่านพระครู อ้าว ป้อบุญธรรม ครับ ป้อบุญธรรม หมู่เปิ้ง โอ้ ครับ แต่ว่าก็ได้ไปงานหลวงพ่อเนาะ โอ้ บ่ปะกั๋นสักกำใด ท่านพระครูสักกำนะครับ โอ้ ไป ป้อไปนั่งตางใด ไปนั่งตางใด ไปนั่งตี้ศาลาแม่ ศาลา ทางเหนือในบนปู๊นนะ โอ้ บนปู๊นนะครับ ศาลา บน โอ้ ศาลา บนปู๊นนะ หมายถึงบนปู๊นครับ เฮานี่ไปนั่งปู๊น ในหอฉันปู๊น โอ้ เตียวไปหันจัด ขึ้นไปบนเลยครับ เออ ไปนั่งข้างศาลาปู๊นนะครับ แต่บ่ได้เข้าในวิหารเนาะ ก็บ่ได้ไป หลวงพ่ออีกกำไป ครับ บ่ได้เตียวไปอู้ไปหยังกั๋น หมู่วัดเจ็ดลิ้นกั๋นนะกะ ปราสาทหายสนุกเนาะ อ๋อ ปราสาทเนาะ ก็ใค่เตียวไปตักไปอู้ญาติโยมเหมือนกั๋น แต่ว่ามันจ๋ำกัดเวลาเนาะ คนนัก หลายปันเนาะ ท่านพระครูเนาะ เตียวไปปู๊นเหีย เตียวไปเปิ้นเอาไปไว้หอฉันปู๊น อ๋อ ไปตี้ฉันข้าวปู๊น อันนั้นอยู่ตวยเณรเขาเป๋น 200 ปู๊นก้า ครับ ครับ คนหลาย อยู่ตวยอัน หลายปันครับ อยู่ตวยท่านประเสริฐ อยู่ตวย ครับ ตุ๊ลุงมานิต อยู่ตวยท่านเจษฎา อยู่ตวยหลายต๋นกะ โอ้ อ๋อ อู้กั๋นหนัว ท่านมหาสนุอยู่กะ เออ ก็หันอยู่ อันนั้นเปิ้นอยู่ในหอ เปิ้นอยู่ในหอตี้เปิ้นสวดมนต์หั้นเนาะ อาตมาออกมาอยู่ตังนอก ครับผม ผมนับท่านนั้น ท่านพระครูยองผมไป งานตุ๊ลุงยองผมไป อ๋อ เนาะ เปิ้นติดงานตังเพศ งานจนก่อน เออ ท่านก็ปิ๊กบ่ค่ำกั๋นแต่ว่า ก็บ่ได้ โอ้ ก็บ่ได้พิธี ก็ปิ๊กกั๋น ฉันเพลแล้วก็ ลงมาก็ตักก็อู้ญาติโยมไป ไปอัน ได้ครัวแอ่วผ่อศูนย์ อบต. ไปเยี่ยมไปแอ่วตี้เปิ้น อบต. เหียน้อย ไปกิ๋นน้ำต้ม น้ำยาต้มอันดอยตุ๊โกเหีย ครับ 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 เหียแก้ว เป็นกุศลเนาะ ท่านพระครูเนาะ นาะ เออ ครับเนาะ เออ ยินดี ยินดี ได้บุญ ท่านพระครูก็ได้บุญอย่างเดียวกั๋นนะครับ หลวงป้อก็ได้บุญเหมือนกั๋นนะครับเนาะ โอ้ แต่กะ แต่กะ กำอันเฮาก็ได้ฟังเนาะ ได้ธรรม ไปกันได้กั๋นนะครับเนาะ โมทนา กราบนมัสการแล้วก็สวัสดีนะท่านพระครูเด้อ สาธุ สาธุ ก็ปะคนเฒ่าบวกก้าง ปะอันสันทรายหนองแก๋ว โอ้ ปะหลายกะ ปะศรัทธาญาติโยมเขาตวย หลายคนหลายท่าน เออ เจริญปอน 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 เจริญเจ้า โอ้ เจริญหยัง ไหว้สาอีกอะ ไหว้สาเจ้า โอ้ ไปเจริญหยังอ๋อ อ่ะ ลืม ลืม อยู่ตางใดอุ้ย อยู่ร่องวัวแดง อ๋อ ร่องวัวแดง ยายพร ร่องวัวแดง ยายพร ยายพร อายุเต้าใดยายพร 78 78 ลูกเจ้าเหมือนกั๋น ลูกแต่ โอ้ ยายพรลูกเจ้าตึงวันก่ะยายพร ตึงวันอะ ตึงวันเลย โอ้ กู้ตน บึดก็ปะกั๋นแถมบ่าย 3 นะ ยายพร เจ้า โอ้ ฟังเปิ้นเทศน์ตอนที่นั่น อธิบายโดย อธิบายก็เดี๋ยวจะเล่าเรื่องพระนางประชาบดีเถรีเนาะ เจ้า โอ้ ยายพรยังแข็งแรงอยู่เนาะ โอ้ โทรศัพท์คนเดียวเลยเนาะ นี่เนาะ เจ้า ลูกเจ้าอี้ตึงวันก่ะ ยายพร ฮะ โอ้ ตึงวันนะจ๊ะ โอ้ ดีก่ะ ดีแล้ว ดีแล้ว ฟังเปิ้นเทศน์เนี่ย เออ เออ ได้ไปวัดไปได้ เป๋นหยัง มีคนสองหัก หักตึงสอง โอ้ ขาหักตึงสอง เจ้า เออ เอาวิทยุเป๋นกู้เอาเนาะ แล้วจะไปไหนยังได้นั่งรถกะ ล้อเข็นกะ เออ เดี๋ยวนี้ไปได้ละ ไปได้แล้วเนาะ เตียวได้พ่องละกะ เอาไม้เต้าไปตวย เออ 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 ก้อยฝึก ก้อยย่าง ก้อยเตียวเอาเน่อ ยายเน่อ เอาไปถึง 7 นี่จะไปตานผ้าป่าอันคนตาบอด ตี้ไหน ตี้ไหน แม่แตงเจ้า โอ้ แม่แตงปู๊น แล้วก็มันตรงกั๋นเนี่ย อย่างตี้ประกาศไปอะ วัดหนองตองก็วันตี้ 7 อันนั้นงานผ้าป่าก็วันตี้ 7 กะ แม่แตงกะ เจ้า เออ แล้วก็ไปกลุ่มเสียงเพลงบ่ได้ อ๋อ กลุ่มศิลปิน เจ้า แล้วแม่พรนี่เป๋นศิลปินกะ กลุ่มเสียงเพลงตี้เปิ้นฟังเพลงอะเนี่ยนะ อ๋อ กลุ่มแฟนเพลงกะ เจ้า แฟนเพลงรายก๋านเปิ้นกะ เจ้า อ๋อ รายก๋าน รายก๋านเพลงของอันสมาคมกะ เออ ของโลกหัวแดง อารมณ์บุญบัด บ้านบวกก้างบ่ อ๋อ เออ บวกก้าง บวกก้าง ดีกะ ดีกะ ไปเต๊อะยาย ไปได้ก็ไปเน่อ ไปตวยเจ้าหมู่ ได้ คะแนนมีคนแกมไปตวยนะ คนเปล่าคนหยังต้องมีละอ่อนไปตวย ยินดีเน่อ เจ้า สาธุ เจริญปอน อู้มาเต๊อะ กราบไหว้สาท่านพระครู เอ้า เถิงวัดกี่โมง ว่า ตุ๊ลุง เถิงวัด 5 โมง อ๋อ ไปแวะ ไปคุยธรรมะกับท่านพระมหาประสิทธิ์ เออ เออ โอ้ ท่านคุยดีเนาะ แล้วก็ศรัทธาญาติโยมก็ฟังท่าน ไปแวะ ไปแวะจ้างก้ำกะ แวะก้า ข้อเดียว สองตอนวัดศรัทธา อ๋อ ลวดไปจ้างก้ำ เออ จ้างก้ำ ได้ไก่ ได้ไหว้ ได้สา ไก่ ได้สนทนาธรรมกั๋น ครับ เกือบชั่วโมง อ๋อ ก็ดี ก็ดีอยู่ เฮาก็ดูหน้าต๋าศรัทธายิ้มแย้มแจ่มใสเนาะพระครูเนาะ ครับ ครับ ได้บุญสองสามต่อ โอ้ ค่อยเห็นธรรมะขันแข็ง ตี้เปิ้นว่าไปวัด อันธรรมะใดเจ้าลุงบอกเลยเนี่ย โทรพอดี แต่ว่าก๋ายบ้านแม่น้อยมาเนี่ย มันเป๋นวันติ๊ดแล้ว พอดีเฮาบ่ได้กะจะไปแวะ แม่น้อยก็ไป แต่ว่าก็หันอยู่นะ หันอยู่ หันอยู่ แต่ว่าแม่น้อย หันตี้ปากประตู๋ หันแวบเดียว หันแวบเดียว คนมันนัก เนาะ คนนัก โอ้ ม่วนกะ ขาวเผือก ม่วนกะ นึ่ง อันท่านมหาวิษณุว่า นึ่งนิ้วในดอยสะเก็ดอะ ว่าหาตุ๊ลุงอะ ปาศรัทธามา ปาศรัทธามา เป๋นนะ ใจ๋ จิตใจ๋ได้ไปหื้อเถิงเลยอาจ๋ารย์ โอ้ ใจ๋เถิงตึงได้ไป โอ้ บุญของคนนี่มันเหมือนเสียหายเนาะ โอ้ ไปทำบุญร่วมด้วย เป๋นหยัง ไปเต๊อะ แต่ว่านี่ได้อวยพรท่านพระมหาประสิทธิ์ใกล้ชิดกว่าท่านเนาะ ออ นั่นแหละ โอ้ เปิ้นกับเสียง เปิ้นกับตั๋ว เออ เออ อยู่แต่เนาะ ขอบคุณนะอาจ๋ารย์ ว่าหน้าต๋ามีอย่างก็ ค่อยไปกั๋น ค่อยไปหากั๋น ทำบุญด้วยกั๋น เออ ทำบุญด้วยกั๋นเนาะ ครับ ครับ เออ มาแจกคนเฒ่าคนแก่ นี่สืบชะตา เออ ท่านเจ้า หลวงพ่อวัดอันบนดอยสุเทพ เสร็จแล้วศรัทธาก็ได้สืบชะตาแล้ว แล้วมัน เนาะ สืบไปตวย จ่องนี่นะ เออ ครับ ครับ เต้าไปเนี่ย ผมก็ไปอยู่ ใจ๋เถิงคนเฒ่าเนี่ยเนาะ ก็ทำบุญทำทาน บุญกุศลอะไรตี้เฮาทำด้วยกั๋น ก็ขอให้พบกั๋นในทางตี้ดี ตี้ดีตี้สุดของชีวิตเนาะ อาจ๋ารย์เนาะ อ๋อ แน่นอน แน่นอน ไหว้สาอาจ๋ารย์เนาะ เด้อ ครับผม สาธุ อ้าว เจริญปอน รับสาย ไหว้สานะครับ น้องเบลนะครับ อ้าว น้องเบล น้องเบลลูกเจ้าเหมือนกั๋นแต่ ครับ แต่ว่านี่ก็ฟังเปิ้นถ่ายทอดเนาะ อ๋อ เปิ้นถ่ายทอด เปิ้นเข้าตอนเนาะ ถ่ายทอดคลื่น 96 อ่ะ จบหมดเวลาพอดีเนาะ จบ เปิ้นจบประมาณเตี้ยง เตี้ยง อ๋อ เตี้ยงกะ ครับ ประมาณ 11 โมงป๋ายเนี่ย 11 โมงป๋าย 11 โมง ฟังซอแม่ครูแสงเอ้ยต่อเนาะ อ๋อ ซอบ่ได้ฟัง ตัดไปละ เออ ก็อันในรายก๋านกะ ในรายก๋านวิทยุกะ อ๋อ บ่ได้ฟังสักกำ มาดูไอ้ทีวีตี้ว่าเกิดน้ำท่วมมันน่ะ เออ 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 น้ำท่วม เดี๋ยวนี้พายุจะเข้าแล้วนะ ลูกหนึ่งแล้วนะ ก็เกียมไว้เนาะ เกียมไว้ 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 ห้ามประมาทเนี่ย นึกเถิงต๋อนมันแล้ง สิ่งไม่แน่นอนคือไม่แน่นอนเนาะ อย่างว่าครูว่าเนาะ โอ้ นึกเถิงต๋อนมันแล้ง ตกมานะครับ เป๋นหยัง ครับ สาธุ เพื่อก๋ำลังใจ๋ครับ กราบไหว้สานะครับ ยินดีเน่อ เจริญปอน 0998366322 เอา จะฮับไปเถิง 4 โมง 15 4 โมง 15 แล้วก็เดี๋ยวจะมาบรรยายธรรมไปแถม ไปเถิงประมาณ 4 โมง 45 อันนั้น 91 ก็มาเต๊อะ เดี๋ยวนี้ปั๋นต๋าหื้อเปิ้นตี้อยู่ตังในเวียง ฟัง 96 นี่พ่อง 104.5 พ่อง เมืองฝางพ่องนี่นะ 0998366322 หื้อโทรมาเบอร์นี้อย่างเดียว จะไปโทรหาเบอร์ตุ๊ลุงยอง สะเตื้อตุ๊ลุงยองเข้ารายก๋าน ญาติโยมโทรมาหาอาตมาติ๊กๆ คนละเบอร์กั๋น เบอร์โทรคนละเบอร์กั๋น เปิ้นบอกเบอร์ใดก็โทรเบอร์นั้น เจริญปอน ไหว้สาเจ้า จากตังใด จากห้วยม่วงบ้านธิ อ๋อ ห้วยม่วงบ้านธิ เจ้า ฟังชัดดีเนาะ ห้วยม่วงบ้านธิ ชัดดี 96 ชัดดี 96 โอ้ วันก่อนไปบ่าเขือแจ้ก็ฟังแจ๋วดีหอ บ่าเขือแจ้พุ้นเนาะ เออ บ้านธินี่เลยบ่าเขือแจ้ไปแถมหน้อยเนาะ ไปตัง เออ หัวไชนี่ล่ะ เออ น่ะ ตั้งซื่อไปหั้น หันป้ายว่าบ้านธิอี้เนี่ย หัวไชก็บ้านธิเหมือนกั๋นนะ ตังปู๊นฟังจัดถี่หอ ฟังในรถน่ะ ฟัง โอ้ เออ คนเฒ่าฟังกู้คนน่ะ โอ้ ฟังกั๋นหลายลูก ฟังกั๋นหลาย เออ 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 เมื่อแลงก็ฟังกั๋น โมนเนาะ ฟังกู้องค์อะเนาะ เออ โมนใจ๋ดีกะ คนเฒ่าโทรบ่จ่างนี่ เป๋นหยังอ๋อ ฟังกั๋นตึงวัน เฒ่าก็ฟังอะ โอ้ ดี คนเฒ่าอะ เออ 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 บอก เจ้า ต่อๆ กั๋น จวนกั๋นฟังเน่อ เออ ฟังไป โอ้ ฟัง จนกู้องค์อะ ดีแล้ว เจ้า ดีแล้ว ดีแล้ว โมนดี โมน โมน ฟังไป เออ ฟังมีสาระ อยู่ดีมีสุข ห้วยม่วง บ้านธิ บ้านธิห้วยม่วง เจริญปอน ไหว้สาเจ้า จากตังใด เดชะกอยเจ้า เดชะกอย ดอยสะเก็ด ดอยสะเก็ดนี่ เจ้า ตำบล ตำบลหยัง แม่คือเจ้า อ๋อ เออ เออ ตะวาก็ไปเนาะ ฮะ ตะวาบ่ได้ไป อ๋อ ตะวาบ่ได้ไป แล้วอะหยังตี้ตะวาคือหยัง เออ ตี้ตะวาตี้ต้านพระครูไปเนี่ย ฮะ แล้วแม่ไปก่อ แม่บ่ได้ไปเจ้า แล้วแม่ว่าตี้ตะวาอะหยัง แม่จะว่าหยังต่อ เจ้าว่า ดอยสะเก็ดก็หมายถึงตี้เขาว่า ก็คือตี้ท่านไปกั๋นไงอาจ๋ารย์เจ้า ใจ้ แต่ว่าไปดอยสัพพัญญู อ้าว บ่ได้ไปดอยสะเก็ดกา เออ บ่ได้ไป อาตมาไปดอยสัพพัญญู อ๋อ ก็นั่นน่ะ งงๆ อยู่เนี่ย ดอยสะเก็ดแต่ว่านี่เปิ้นไปพระบาทปางแฟน เจ้า อ๋อ มันเป๋นหยัง เปิ้นไปพระบาทปางแฟนก่า แต่ว่า แม่นเจ้า ปางแฟน น่ะ ก็อันนั้น อาตมาเพ่ มาเพ่ อาตมาบ้านดอยสัพพัญญูเพ่ แม่ฟังจักบ่อย แต่โทรบ่ตัน โอ้ โทรหาท่านครั้งนี้เป๋นครั้งตี้สองนะ ตี้สอง เจ้า แม่คือ แม่คือ เจ้า วันนั้น เจ้า วันนั้นไป แต่ถ้าเฮามีคนแนะนำ มีเปื้อน มีฝูง มีครูบาอาจ๋ารย์ มีกัลยาณมิตรตี้ดี จะเยียะหื้อเฮาแสวงหาเป้าหมายในชีวิตตี้ถูกต้อง ดำเนินชีวิตโดยความถูกต้อง ญาติโยมตังหลาย ก็จะมาเล่าเถิงพระนางประชาบดีโคตมีนะ เป๋นพระเถรี หรือว่าเป๋นภิกษุณีตี้มีความสำคัญกับพระพุทธเจ้าของเฮา เพราะว่าเปิ้นเป๋นแม่น้า พระมารดาผู้เลี้ยงเจ้าชายสิทธัตถะตั้งแต่ทรงพระเยาว์ เพราะว่าพระนางสิริมหามายาเปิ้นได้สวรรคตไป แล้วก็พระนางประชาบดีนี่เปิ้นเลี้ยง เป๋นแม่เลี้ยงเต๊อะเนาะ จ๋นกระทั่งเจ้าชายสิทธัตถะเติบโต แล้วเปิ้นก็เป๋นภิกษุณีรูปแรก ตี้ทำหื้อบริษัทสี่ครบ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา พระนางประชาบดีโคตมีนี่ ผ่อดูว่าเปิ้นสั่งสมบุญอะหยังมาเนาะ เฮาก็มาผ่อกั๋น เลยเยียะหื้อเปิ้นได้เป๋นพระน้านางของพระสัมมาสัมพุทธเจ้า แม่น้า แล้วต้านได้ตั้งอธิษฐานว่าอย่างใด เถิงได้เป๋นอัครสาวิกา เป๋นสาวกฝ่ายภิกษุณีตี้ได้จื้อว่ารัตตัญญู รัตตัญญูคือว่าเป๋นผู้ตี้บวชก่อนเปิ้นน่ะ อันนี้เฮาจะมาฟังกั๋นผ่อ ก่อนตี้จะมาลงรายละเอียดเปิ้น เฮาก็ย้อนไป ย้อนไปเมื่อแสนกัป ตั้งแต่ภัททรกัปนี้ ในสมัยพระพุทธเจ้าปทุมุตตระทรงอุบัติเกิดขึ้นมาในโลก พระนางประชาบดีนี่เกยเป๋นลูกสาวของอามาตย์ ตี้มีทรัพย์สมบัตินักในตระกูลนึ่งในพระนครหงสาวดี วันนึ่งขณะตี้เปิ้นเดินทางไปวัดพร้อมกับป้อเปื้อจะฟังธรรมจากพระพุทธเจ้าปทุมุตตระ โดยมีข้าทาสบริวารห้อมล้อม ต๋อนนั้นตั๋วเปิ้นได้หันพระพุทธเจ้าทรงแต่งตั้งภิกษุณีรูปนึ่ง ซึ่งเป๋นมาตุจฉาของพระองค์เอง กำว่ามาตุจฉาก็คือแม่น้านะ แม่น้าของพระองค์ แต่งตั้งหื้อดำรงต๋ำแหน่งเอตทัคคะของภิกษุณีผู้บวชก่อนใผ คือรัตตัญญู รู้ราตรีนาน ก็เลยเกิดความเลื่อมใสมีใจ๋ปรารถนา ใค่ได้ต๋ำแหน่งนั้น หลังจากนั้นเปิ้นก็ถวายตานะปารมี ถวายปัจจัยไทยธรรมต่างๆ หื้อพระตถาคตเจ้าพร้อมกับพระสงฆ์ตลอด 7 วัน มาวันสุดท้ายหลังจากตี้เปิ้นตานแล้ว เปิ้นก็ได้หมอบกราบแทบพระบาทพระศาสดา พร้อมอธิษฐานว่า ด้วยผลแห่งตานะปารมีตี้ข้าพระองค์ได้ทำมา ความปรารถนาเป๋นท้าวสักกะเทวราชหรือเป๋นเจ้าจักรพรรดิหรือก็บ่ใจ้ แต่ข้าพระองค์ปรารถนาความเป๋นเลิศแห่งภิกษุณีผู้เป๋นรัตตัญญู พระพุทธเจ้าปทุมุตตระพระองค์ก็ส่องแจ้งโดยอนาคตังสญาณ ในอนาคตกาลเนี่ย ความปรารถนาของแม่ญิงคนนี้จะสำเร็จนะ พระองค์ก็ทรงทราบว่า เออ ความปรารถนานี้จะเกิดในอนาคตกาล พระองค์ก็เลยตรัสท่ามกลางสมาคมนั้นว่า ตั้งแต่นี้ต่อไปแหมแสนกัป จะมีพระศาสดานามว่าโคตมะสมณโคดม ผู้ประสูติในราชวงศ์พระเจ้าโอกากราช จักเสด็จอุบัติเกิดขึ้นมาในโลก ธิดาผู้นี้จะได้เป๋นมาตุจฉาบำรุงเลี้ยงดูพุทธเจ้าพระองค์นั้น ภายหลังจากนั้นก็จะได้เป๋นอัครสาวิกา ในศาสนาพุทธเจ้าโคตมะศาสนโคดม แล้วจักได้เป๋นผู้เลิศกว่าภิกษุณีตังหลาย ฝ่ายผู้ฮู้ราตรีนาน เมื่อเปิ้นได้ฟังอย่างอั้นก็เกิดความปีติปราโมทย์ เหมือนประหนึ่งว่า โอ้ จะได้สมบัติอันใหญ่หลวง ตกมาเจ๊า ภายหลังจากนั้นก็ตั้งใจ๋ ในก๋านประพฤติปฏิบัติ ทำก๋องเสบียงไว้กับพระพุทธเจ้าปทุมุตตระตลอดอายุขัย เมื่อละจากโลกไปแล้ว กำว่าทุคติบ่มีเลย เปิ้นก็ท่องไประหว่างสองภพภูมิ ก็คือสวรรค์กับมนุษย์เต้าอั้น ต้านได้เกิดเป๋นมเหสีของต๊าวอมรินทร์เทวาธิราชในสวรรค์จั๊นดาวดึงส์ แวดล้อมไปด้วยเหล่าบรรดานางอัปสรตังหลาย มีวิมานประดับประดา มีรัศมีรุ่งเรืองสว่างไสว มีก๋ายอันสมบัติเป๋นติ๊บประณีตกว่าเตวดาตังหลาย มีความรุ่งเรือง แต่ต้านก็ยังบ่หมดกิเลส ต้องท่องอยู่ในวัฏทุกข์ แล้วก็ตกอยู่ในกฎแห่งกรรมอยู่ เมื่อหมดบุญจากสวรรค์จั๊นดาวดึงส์แล้ว เปิ้นก็มาถือกำเนิดเกิดเป๋นมนุษย์ มาเป๋นตาสีตาสา เป๋นทาส ในพระนครของพระเจ้ากาสี ในสมัยนั้นเหล่าบรรดาทาสมี 500 คนอาศัยในอยู่หมู่บ้านนั้น ตั๋วเปิ้นเองก็ได้มาเป๋นภรรยาของหัวหน้าทาสฮับใจ๊ในหมู่บ้านของพระเจ้ากาสี ต่อมาในเวลาใก้ฤดูฝน พระปัจเจกพระพุทธเจ้า 500 ต๋น เปิ้นได้เข้ามาสู่หมู่บ้านเปื้อจะบิณฑบาต ภรรยาของหัวหน้าทาส ตี้อดีตชาติก็คือพระนางประชาบดีโคตมีนี่แหละ พร้อมกับหมู่ญาติหันใส่พระปัจเจกพุทธเจ้า เปิ้นก็เกิดความเลื่อมใส ได้แป๋งกุฏิถวาย 500 หลัง ตั้งใจ๋อุปัฏฐากพระปัจเจกพุทธเจ้าบ่หื้อขาดตกบกพร่อง เมื่อออกวัสสาแล้วเปิ้นก็ถวายผ้าไตรจีวร เมื่อละจากอัตภาพแล้ว ตั๋วเปิ้นพร้อมกับสามีอันเป๋นหัวหน้าทาส ก็ได้ไปเกิดบนสวรรค์จั๊นดาวดึงส์ปู้นแถม ในส่วนภพจาติสุดท้าย ได้เกิดมาเป๋นธิดาของพญาเจ้าเมืองนครเทวทหะ มีพระชนกพระนามว่า อัญชนะสักยะ มีพระชนนีนามว่าสุลักขณา ก็คือป้อแม่เนี่ย จื้อว่าอย่างอี้ เมื่อวัยเจริญวัยใหญ่มาสมควร ก็ได้ส่งไปสู่พระราชวังของพระเจ้าสุทโธทนะในพระนครกบิลพัสดุ์ เมื่อพระนางสิริมหามายาอันเป๋น ศรัทธาญาติโยม ในตางพระพุทธศาสนา เปิ้นบอกว่าฮากเก๊า ฮากเหง้าของความตุ๊กข์ก็คือ หลง ตี้สอง ก็คือความบ่ฮู้จริงเนี่ย หลงตั๋วพอทุเลา ถ้าหลงแบบบ่ฮู้ความจริง ความจริงอย่างใด ความจริงตี้ว่าสิ่งตังหลายมันบ่เตี้ยง มันเป๋นตุ๊กข์ ผลสุดท้ายมันต้องเสื่อมสลาย อันนี้คือความจริง แต่สิ่งตี้เฮาไปหลง เฮาบ่ฮู้ความจริงว่า สิ่งหมู่นี้มันเป๋นอมตะ เฮาจะบ่แก่บ่เฒ่า เฮาจะบ่เจ็บบ่เมื่อย คนฮักจะอยู่กับเฮาตลอดไป บ่ว่าผัวว่าเมีย บ่ว่าลูกว่าเต้า ทรัพย์สมบัติจะต้องอยู่กับเฮาตลอดไป อันนี้คือเฮาบ่ฮู้จริง แต่เฮาฮู้จริงคือหยัง ในตางพุทธศาสนาว่า สิ่งตังหลายตังปวง ตึงหมดตึงมวลเนี่ย มันบ่เตี้ยง เกิดขึ้นแล้วก็เสื่อมไป ดับแล้วหายไป อันเนี้ยเปิ้นฮ้องว่าตุ๊กข์ หรือว่าตุ๊กขัง ทุกขัง อยู่ในสภาพเดิมบ่ได้ รวมไปจ๋นเถิงบ่มีอะหยังตี้สามารถเป๋นตั๋วเป๋นต๋น คือเปิ้นฮ้องว่าอนัตตา สรุปก็คือว่าสิ่งตึงหมดตึงมวลเนี่ย บ่ว่าจะเป๋นรูปเป๋นนาม หรือว่ารูปธรรมนามธรรม ล้วนแล้วแต่ว่าบ่น่าไปยึดถือ เพราะยึดถือบ่ได้ อย่างอากาศเนี่ย เฮากำมันได้ก่อ มันลอยไปเนี่ย เฮาหายใจ๋เข้าออกเข้าออก เฮาวักมาเป๋นกำเป๋นกำ มันบ่ควรไปยึด แล้วบ่ควรไปถือ เพราะว่ามันเปลี่ยนแปลงไปตลอด เอาง่ายๆ อย่างเฮาอยู่ในโลกเนี่ย กะเดี่ยวก็ฮ้อน กะเดี่ยวก็ฝน กะเดี่ยวก็หนาว มันเปลี่ยนแปลงไป ร่างก๋ายเฮาก็อย่างเดียวกั๋น มันต้องเปลี่ยนแปลง มันต้องเสื่อม ผลสุดท้ายมันต้องดับไป แต่บ่ากองเฮาบ่ฮู้ความจริงข้อนี้ เฮาตังหลายก็เลยมีความกึ๊ด มีความอยากสวนตางกับความเป๋นจริง ก็มาอั้นก็บางทีก็ฮับบ่ได้กับความเป๋นจริงนี้นะ ก็คือไปยึดว่าร่างก๋ายนี้ต้องหนุ่มต้องสาวตลอด จะต้องบ่แก่ วันใดแก่เฮาจะต้องทำบ่หื้อมันแก่ ทำทุกวิถีทาง หื้อร่างก๋ายมันตั้งอยู่ได้ บ่หื้อมันแก่ หื้อมันหนุ่มมันสาว จะไปเยียะอย่างใดก็ได้อะ จะเสี้ยงกี่หมื่นกี่แสนก็ยอม จะต้องมีสุขภาพร่างก๋ายแข็งแรง มีก๋ำลังวังชา อะหยังตี้เปิ้นเอามาโฆษณาว่า กิ๋นแล้วหนุ่ม กิ๋นแล้วจะแข็งแรง กิ๋นแล้วจะมีแฮง ซื้อมากิ๋น เฮาเข้าใจ๋ว่าเฮาจะต้องบ่เจ็บบ่ป่วย ทั้งๆ ตี้เฮาควรจะผ่อคนเฮาตี้บ่แก่บ่ป่วยนั้น มันบ่มี มันต้องมี เหมือนอย่างพระพุทธเจ้าต๋อนตี้เปิ้นเป๋นเจ้าชายสิทธัตถะ ต๋อนตี้อยู่ในวัง เปิ้นก็บ่ฮู้ว่ามันมีคนแก่คนเจ็บหมู่เนี่ย แต่เมื่อเปิ้นออกจากวังแล้ว เปิ้นก็มาหัน หันคนแก่คนเจ็บ หันคนต๋าย ใหม่ๆ นี่ก็ หลังจากหันแล้วก็ปิ๊กเข้าวังก็เอาไปกึ๊ด เออ อายุจ๋นเถิงขนาดนี้ เฮาบ่เกยหันหรอก เพราะว่าพระเจ้าสุทโธทนะสั่งหื้อเก็บไว้ บ่หื้อเอามาเพ่นพ่าน บ่หื้อเจ้าชายได้หัน คนแก่คนเจ็บหมู่นี้ เลยหลงกึ๊ดว่ามันบ่มีในโลกเนี่ย คนแก่คนเจ็บ เมื่อได้หันก็สลดใจ๋ว่า สุดท้ายเฮาเองต้องเป๋นอย่างนั้นนะ บางทีใจ๋มันบ่ยอมฮับ เพราะหลงยึดเอาไว้ ยึดไว้ว่าอะหยังตี้ได้มาแล้วก็จะบ่เสื่อมสูญไป มีของฮัก มีของถูกใจ๋ แล้วก็เข้าไปยึดมันอยู่ หื้อมันอยู่กับเฮาเมินๆ ชั่วฟ้าดินสลาย แต่ความปรารถนาหมู่นี้มันขัดแย้งกับความเป๋นจริงในตางพระพุทธศาสนา เอาอย่างง่ายๆ อย่างวันเนี่ย วันเนี่ย ตะวาเฮาว่าสวัสดีกั๋นยามเจ๊า วันนี้ว่าหะเมาะ ยินดีต้อนฮับ สวัสดียามเจ๊า แล้ววันนี้ก็จะเก่าสำหรับวันพูก ปี๋แล้วก็เก่าสำหรับปี๋นี้ เดือนแล้วก็เก่าสำหรับเดือนนี้ เพราะเดือนนี้เป๋นเดือนใหม่ อันนี้คือความเป๋นจริงนะ กู้สิ่งอย่างถ้ามันขัดแย้งกับธรรมชาติ ถ้ามันขัดแย้งกับความเป๋นจริง มันก็จะเกิดความตุ๊กข์ บางทีเกิดความอาลัยโหยหา เป๋นความวิตก เมื่อของฮักนั้นจากหาย กลุ้มอกกลุ้มใจ๋ เมื่อคนฮักจากไปก็เศร้าโศกเสียใจ๋ อันนี้เพราะว่าความหลง ความบ่ฮู้จริงนะ เมื่อหลายปี๋เนี่ย หลายท่านคงจะเกยได้ดู เปิ้นเอาสารคดีเกี่ยวกับนาทีบรรลุธรรม หนังสือก็ว่าเป๋นอย่าง เป๋นคลิปวิดีโอก่ะ 5 นาทีบรรลุธรรม เนื้อหาในตั๋ววิดีโอ เนื้อหาในตั๋วเรื่องนี้ก็เกี่ยวกับป้อจายคนนึ่ง ตี้ไปหลงฮักแม่ญิง แม่ญิงก็หลงฮักป้อจายคนนี้ หมายมั่นว่าจะแต่งงานกั๋น แต่แล้ววันนึ่งแม่ญิงก็ทิ้งป้อจาย ละป้อจาย ป้อจายหนุ่มคนนี้ก็เศร้าโศกเสียใจ๋ สุดท้ายก็ตัดสินใจ๋บวช อันนี้บวชเพราะอกหักเนาะ ช่วงตี้ก่ำลังขูดหัวนี่ ก็ถามหลวงพ่อว่า เยียะหยังคนฮักเถิงทิ้งกั๋นไป จาใดสุดท้ายต้องจากกั๋นไป เป๋นเพราะกรรมอะหยัง ทำกรรมอะหยังไว้ หลวงพ่อบ่ได้ตอบตรงๆ แต่บอกหื้อป้อจายหนุ่มคนนี้ บอกว่า ลองมืนต๋าลืมต๋าสัก 5 นาที โดยตี้บ่ต้องกระพริบต๋าเลย มืนไว้หั้นน่ะ บ่ต้องกระพริบต๋า ห้ามกระพริบแม้แต่ครั้งเดียว วินาทีเดียวก็ห้าม ลองทำดูว่าเป๋นอย่างใด ป้อจายหนุ่มคนนี้ก็ลองดู มืนต๋าอยู่หั้นน่ะ 5 นาที โอ้ ฮู้สึกว่ามันยาก บ่กองฝืนน่ะ บ่กระพริบต๋าสักกำ น้ำต๋าก็ไหล มันว่า เฮาบ่กระพริบต๋าเนี่ย 2-3 นาทีนี่ต๋ามันเริ่มแดง ก็เดี๋ยวน้ำต๋าไหล หลวงพ่อก็เลยบอกว่า เมื่อมีลืมต๋า สุดท้ายก็ต้องมีหลับต๋า นะ ถ้าปฏิเสธหรือว่าขัดขืน บ่ยอมกระพริบต๋า ก็จะเกิดความตุ๊กข์ขึ้นมา เสร็จแล้วหลวงพ่อก็สรุปว่า สรรพสิ่งนั้นมันบ่เตี้ยง เกิดมาแล้วก็ดับไป โดยตี้เอาต๋าเนี่ยเป๋นธรรมะ เฮาจะว่าตั๋วเฮาจะจีรังยั่งยืน จะมีอายุยืน ก็คือเหมือนเฮามืนต๋าตลอดเนี่ย มันมืนต๋าตลอดบ่ได้ ผลสุดท้ายต้องหลับต๋า คนฮักก็เหมือนเดียวกั๋น ความฮักก็เหมือนเดียวกั๋น มันก็เหมือนเดียวกั๋นกับสิ่งต่างๆ ทุกสิ่งอย่างในโลกนี้ ตึงมีชีวิตแล้วก็บ่มีชีวิต ล้วนบ่เตี้ยง เนาะ มันบ่เตี้ยง ถ้าเฮาไปยึดมั่นถือมั่น มันบ่เตี้ยง แต่เฮาพยายามจะหื้อมันเตี้ยง มันก็เหมือนกับก๋านพยายามมืนต๋าตลอด แล้วก็บ่พับต๋า ก็จะเกิดความตุ๊กข์ขึ้นมา เพราะเป๋นธรรมชาติของต๋าตี้มันต้องกระพริบ ลมหายใจ๋เฮาก็อย่างเดียวกั๋น ญาติโยม เฮาลองหายใจ๋เข้าแล้วบ่ออก ก็เกิดความอึดอัด กัดอก กระวนกระวาย ถ้าเยียะไปเมินไปเมินไปก็จะเกิดผลเสียต่อร่างก๋าย ดีบ่ดีกั้นลมหายใจ๋ก็อาจต๋าย ขาดอากาศต๋าย เนี่ย กู้สิ่งเนี่ย ญาติโยม ท่านผู้ฟัง มีความเปลี่ยนแปลงอยู่ตลอด เปลี่ยนแปลงทุกขณะ แม้กระทั่งเฮาหลับ ความเปลี่ยนแปลงก็เกิด โลกมันก็เปลี่ยนแปลง ทุกสิ่งอย่างเปลี่ยนแปลงหมด ก็เหมือนเฮาตี้เฮานั่งกั๋นอยู่เนี่ย บางคนอาจจะนอน แต่อาตมานั่ง แต่โยมอาจจะนอน เหมือนเฮานอนฟังธรรม ฟังวิทยุกั๋นอยู่เนี่ย มันจะนอนท่าเดียวเมินนี่มันก็เป๋นไปบ่ได้เนาะ ก็เดี๋ยวก็ขยับ ปิ้นซ้ายปิ้นขวา นั่งก็เดี๋ยวก็ขยับ สักกำก็ต้องขยับนะ ถ้าเฮาฝืนบ่ขยับ ก็เดี๋ยวก็ปวด ก็เดี๋ยวก็เจ็บนะ ยิ่งฝืนก็ยิ่งปวด เมื่อปวดก็เป๋นตุ๊กข์ ตุ๊กข์เนี่ยเฮาต้องขยับ ต้องเปลี่ยนอิริยาบถ แต่ถ้าเฮาต้องก๋านจะตรึงร่างก๋ายหื้อมันอยู่ท่าเนี้ย หื้อมันนอนอยู่เนี่ย นอนท่าเดียว คนไข้ตี้นอนนี่บางทีเปิ้นก็ต้องพลิกตั๋ว นอนตะแคงพ่อง นอนหงายพ่อง ตะแคงซ้าย ตะแคงขวา ลุกนั่งพ่อง อันเนี้ย แต่ถ้าฝืนอยู่ท่าเดิม มันแหล่งเมินก็แหล่งตุ๊กข์ มันก็ เนี่ย มันบอกเฮาว่าร่างก๋ายนี้อะ ญาติโยม มันเป๋นอนิจจัง มันบ่เตี้ยง แต่ถ้าเฮาปฏิเสธความเป๋นอนิจจัง เฮาตังหลายก็จะเกิดตุ๊กข์นักขึ้น เกิดความคับแค้น เกิดความเครียด เกิดความอาลัยอาวรณ์ อันเนี้ยญาติโยมเป๋นฮากเป๋นเหง้าแห่งความตุ๊กข์ตี้มนุษย์เฮาต้องปะ ความตุ๊กข์ตี้เกิดจากความหลงก็คือบ่ฮู้ความจริง เนี่ยอย่างใดเฮาถึงจะฮู้ความจริงว่าตุ๊กข์เพราะหลง สิ่งเดียวตี้ทำหื้อเฮาฮู้ได้ คือเฮาต้องมาเฮียนฮู้จากความตุ๊กข์ บ่ต้องไปเฮียนฮู้จากความสุข พระองค์ตรัสรู้ เพราะพระองค์หนีสุขเข้าหาตุ๊กข์ ต๋อนตี้เปิ้นเป๋นเจ้าชายนี่ ญาติโยมว่าสุขหรือว่าตุ๊กข์ สุขเนาะ แต่มันสุขแบบโลกๆ เถิงเวลาบ่ต้องไปเซาะ ตึงมีคนเอามาหื้อกิ๋นนะ ปราสาทนี่อยู่ตึงสามฤดูสามหลัง ฮ้อนอยู่นี่ หนาวอยู่นี่ ฝนอยู่นี่ เถิงเวลา โอ้ มีทุกสิ่งอย่างปรนเปรอ นางฟ้อนนางรำ บ่หื้อได้กั้นได้อยาก แต่พระองค์หนี หนีความสุขสบายเหล่านี้ เพื่อจะปฏิบัติ เพื่อจะหันชัดซึ่งความตุ๊กข์ เฮียนฮู้จากความตุ๊กข์ ก๋านเฮียนฮู้จากความตุ๊กข์ ถ้าเฮียนจากหนังสือ ก็ว่าได้ยินอาตมาอู้อี้ก็ดี ครูบาอาจ๋ารย์เตสน์สอนก็ดี มันก็เป๋นความฮู้เพียงแต่ว่า สักแต่ว่าฮู้ผ่านหู แต่ถ้าเฮาเจอความตุ๊กข์ด้วยตั๋วเองเนี่ย ถ้าเฮามีธรรมะเนี่ย เนาะ ญาติโยมตังหลาย เฮาก็จะหันความจริง ตราบใดตี้เฮายังบ่ปะ บ่ได้ปฏิบัติ บ่ได้ลงมือ ก็ยากตี้เฮาจะหันความจริง ยกตั๋วอย่างโยมคนนึ่งเนาะ จื้อโยมกอไก่อี้เนาะ โยมกอไก่นี่ก็ป่วยเป๋นมะเร็ง อายุก็สัก 30 ต้นๆ เนี่ย โรคนี้เนี่ย บางทีเนี่ยเฮากึ๊ดว่า มันก็จะเกิดกับคนตี้มีอายุนักๆ แต่อันนี้หนุ่มอยู่ อ่อน 30 ป๋าย ทีแรกหมอก็บ่เจื้อว่ามันจะเป๋นไปได้ หมอกึ๊ดว่าสาเหตุตี้ทำหื้อโยมนี่เป๋นมะเร็งเนี่ย อาจจะมาจากเพราะว่าสูบบุหรี่ก็ดีเนาะ แต่ว่าโยมนี่บ่เกยสูบบุหรี่นะ โยมนี่เป๋นคนตี้กั๋วความต๋ายขนาดละ ครั้งแรกตี้ฮู้ตั๋วเองว่าเป๋นมะเร็ง ระยะตี้ฮักษาบ่ใค่ได้ละอี้นะ อารมณ์ของโยมนี่เปิ้นก็เปลี่ยนแปลงแปรปรวน ก๋ายเป๋นคนขี้เกียจขี้โขด ใผเข้าใก้บ่ได้นะ ใผเยียะหยังบ่ถูกใจ๋ก็ หมายความว่าต้องโมโหเข้าใส่ ใผก็เลยบ่ใค่ไปผ่อไปดูแล แต่ผ่านไปปี๋นึ่ง โยมเปิ้นก็สามารถทำใจ๋ได้ สงบนิ่งขึ้นเรื่อยๆ เรื่อยๆ มาเถิงจุดนึ่ง โยมนี่เปิ้นก็ปบว่ามะเร็ง มันบ่ฮ้ายเต้ากับความตุ๊กข์ใจ๋ โยมเปิ้นบอกว่า มะเร็งบ่ได้ทำหื้อรอยยิ้มของเฮาหายไป ความตุ๊กข์ในใจ๋ต่างหากตี้เป๋นตั๋วทำ โยมนี่ก่ำลังจะบอกว่ามะเร็งตี้เกิดขึ้นกับตั๋วเปิ้นเนี่ย อย่างมากก็ทำหื้อเกิดตุ๊กข์ตางก๋ายเต้าอั้น แต่บ่สามารถทำหื้อรอยยิ้มหายไปได้ หากว่ารอยยิ้มจะหายไป ก็เป๋นเพราะความตุ๊กข์ใจ๋ล้วนๆ คนเฮาแต๊กะ เวลาบ่ม่วนใจ๋หยังมัน รอยยิ้มบ่มี เวลาสุขใจ๋เนี่ย มีแต่รอยยิ้มหัวเราะชอบใจ๋ นะ ถามว่าความตุ๊กข์ใจ๋เกิดจากอะหยัง ความตุ๊กข์ใจ๋เกิดจากก๋านตี้บ่ยอมฮับความเป๋นจริง ขณะตี้ฮู้ว่าตั๋วเองเป๋นมะเร็ง ถ้าบ่ยอมฮับความเป๋นจริงก็ตุ๊กข์อยู่หั้น เครียด กิ๋นข้าวบ่ได้ นอนบ่หลับ กังวล กะเดี๋ยวนอกจากจะมะเร็งแล้ว โรคเครียดก็จะเกิดขึ้น โรคความดันก็จะตวยมา มันประเดประดังเข้ามา มันก็โหมโรงกั๋นเข้ามา มันก็เจื้อเจิญ ภูมิต้านทานก็บกพร่องไป ทีนี้โยมก็บอกว่า ในขณะตี้เฮากึ๊ดว่าความจริงมันโหดร้าย แต่ก๋านบ่ยอมฮับความจริงเนี่ยโหดร้ายยิ่งกว่านั้น เพราะมันเปรียบเหมือนคุกตี้มันขังอยู่ในใจ๋เฮา ท่านผู้ฟังญาติโยมตังหลาย โรคภัยไข้เจ็บ หรืออย่างโยมคนเนี่ย มะเร็งเนี่ย มันเป๋นเรื่องของก๋าย ส่วนความตุ๊กข์ใจ๋เป๋นเรื่องของจิตใจ๋ตี้บ่ยอมฮับความเป๋นจริง คนตี้จะหันอย่างอี้ได้ต้องปะความตุ๊กข์ด้วยตั๋วเองเหียก่อน ถามว่าอะหยังเยียะหื้อคนเฮาบ่ยอมฮับว่าตั๋วเองเป๋นโรค เป๋นมะเร็ง คำตอบก็คือหยัง ท่านผู้ฟัง ญาติโยมท่านตังหลาย คำตอบก็คือความยึดมั่นถือมั่นในร่างก๋าย แต่หลังจากตี้โยมคนนี้หันมาฟังธรรมะ มาศึกษาธรรมะ มาไหว้พระสวดมนต์ มาปฏิบัติ โยมก็พยายามพิจารณาผ่อตั๋วเก่า เมื่อผ่อตั๋วเก่านักเข้านักเข้า จ๋นปบว่าตุ๊กข์ก๋ายอันนึ่ง ตุ๊กข์ใจ๋แหมอันนึ่ง แยกส่วนกั๋น มะเร็งเป๋นเรื่องก๋าย ตุ๊กข์ก๋ายเกิดจากมะเร็ง ส่วนตุ๊กข์ใจ๋เนี่ยเกิดจากก๋านเอาใจ๋ไปวางไว้ตี้มันผิด เอาวางไว้ตี้ความหลง ก๋านได้หันความเป๋นจริงก็ทำหื้อโยมนี่มีจิตตี้สงบ ยอมฮับความต๋าย ในตี้สุด โยมนี่เปิ้นก็จากโลกนี้ไปด้วยความสงบ เพราะยอมฮับความจริง มีคนจ๋ำนวนบ่น้อยตี้ได้เฮียนฮู้ แล้วก็เกิดปัญญาเพราะความตุ๊กข์ มีแหมท่านนึ่ง อันนี้ก็โยมแม่ญิงนั่นน่ะ ตี้ปะความตุ๊กข์ก๋ายอย่างนัก โยมคนนี้เป๋นโรคกล้ามเนื้ออ่อนแฮงตี้ป๋ายประสาท โรคนี้เปิ้นว่ายายาก กล้ามเนื้ออ่อนแรงนี่นะ มันจะหมดก็หมดไปอย่างมีแฮง บางทียกแข้งยกขาบ่ขึ้น โรคเนี่ยฮักษายากแล้วก็หายยากกว่าโรคทั่วไป ใผเป๋นโรคนี้แล้วเนี่ย ในตี้สุดก็ขยับตั๋วบ่ได้ โยมนี่เริ่มเป๋นตอนอายุตี้บ่นักเต้าใดนะ ก่ำลังไปฮ่ำไปเฮียน เวลาไปโฮงเฮียนป้อก็จะอุ้มไปส่ง ใหญ่ขึ้นมาป้อก็ต้องเอาขี่หลังไปโฮงเฮียน เพราะว่าเป๋นโรคกล้ามเนื้ออ่อนแรง ระยะหลังมาตั๋วโยมนี่เปิ้นใหญ่ขึ้น ป้อก็แบกบ่ใค่ไหว ตั๋วป้อก็เริ่มเฒ่าลง ลูกก็ใหญ่ขึ้นตึงวัน เนี่ย ญาติโยมลองมากึ๊ดสภาพผ่อเนาะ เออ สุดท้ายเมื่อคนดูแลบ่ไหว ก็จะต้องนอนอยู่กับบ้าน ไปโฮงเฮียนก็บ่ได้ ขยับอะหยังก็ยาก ยกแข้งยกขายกมือก็ลำบาก ก๋ายเป๋นภาระครอบครัว เพราะว่าคนป่วยก็ป่วยแล้ว คนตี้อยู่ดูแลก็ต้องอยู่ดูแล ไปทำก๋านทำงานตี้ไหนก็บ่ได้ ก็ขาดก๋ำลังในครอบครัวไป ต้องดูแลตลอด มีช่วงนึ่งโยมคนนี้กึ๊ดจะฆ่าตั๋วต๋าย เพราะกึ๊ดว่าบ่ฮู้จะอยู่ไปเยียะหยัง นอนบ่ดาย เป๋นอัมพาตอย่างเงี้ย คนตี้เป๋นอัมพาตเนี่ย บางคนบางท่านบางทีเปิ้นก็ยังขยับตั๋วยังได้พ่องอี้นะ อย่างน้อยก็ยังหายใจ๋ได้สะดวก แต่ว่าคนตี้เป๋นโรคกล้ามเนื้ออ่อนแฮงเนี่ย มันขยับอะหยังก็บ่ได้ หายใจ๋ก็ลำบาก ปอดทำงานแค่ 10-20 เปอร์เซ็นต์นะ ช่วงนึ่งโยมก็บ่มีความหวังในชีวิตอะ หดหู่ แต่มีอยู่วันนึ่ง โยมคนนี้เปิ้นมีแฮงบันดาลใจ๋ มีคนอ่านนิยายหื้อฟัง ก็เหมือนกับญาติโยมเขาฟังวิทยุเนี่ยก่ะ บางคนนี่บ่มีก๋ำลังใจ๋ ได้ฟังรายก๋านธรรมะ มีก๋ำลังใจ๋ขึ้น เนี่ย อย่างเดียวกั๋น เหมือนคนตี้ไปนั่งอ่านนิยายหื้อคนไข้ก็ดี อู้ธรรมะก็ดี เหมือนญาติโยมเขาเปิดวิทยุฟังนี่ก็ดีเนี่ย มีคนไปอ่านนิยายหื้อฟัง โยมนี่ก็เลยมีความคิดใค่เขียนนิยายพ่อง แต่ตั๋วโยมนี่ก็บ่ใจ้จะไปพิมพ์เหมือนคนปกติทั่วไปนะ พิมพ์ดีดพิมพ์คอมพิวเตอร์นะ หน้าแป้นตี้จะพิมพ์หนังสือเนี่ย ต้องงอนิ้ว เฮาเวลาเฮาพิมพ์เนี่ย เฮา ฝ ห ก ด เอก อา ส ว เฮายืดนิ้วของเฮาแล้วงอหื้อหน้อย พิมพ์ตี้คอม แต่โยมนี่มันเปิ้นนิ้วซื่อบ่ได้เหมือนคนทั่วไป แล้วก็ใจ๊ส่วนตี้งอนะ กดแป้นพิมพ์ในโทรศัพท์มือถือ ก็เยียะหื้อวันแล้ววันเล่า เพียรไปอย่างอั้นนะ ได้กำน้อยกำน้อย บรรทัดสองบรรทัด สุดท้ายก็เขียนนิยายจบเล่ม เมื่อเขียนเรียบร้อยก็มีสำนักพิมพ์มาดูต้นฉบับ อ่านไปอ่านมาก็เข้าท่า ก็เลยเอาไปพิมพ์ ทำหื้อโยมคนนี้ก็เริ่มมีรายได้เลี้ยงครอบครัว จ๋นต๋อนเนี้ย เขียนนิยายมาแล้วเป๋น 20 เล่มน่ะ เขียนนิยายขายนะ ก๋ายเป๋นเสาหลักของครอบครัว รายได้จากก๋านเขียนนิยาย บางทีเจ้าของละครเปิ้นมาหันก็ เออ อันนี้เขียนเอาไปแป๋งเป๋นบทละครแถม ก็เลยมีรายได้จุนเจือครอบครัวนะ บ่เต้าแต่นั้นก็เอารายได้ตั๋วเนี้ยส่งเสียน้องๆ เฮียนหนังสือ จ้วยแม่ เพราะแม่ก็ตกงาน บ่น่าเจื้อนะ ญาติโยมคนตังหลาย คนเป๋นโรคกล้ามเนื้ออ่อนแรง นอนเตียงแต๊ๆ นะ เลี้ยงคนดีได้ เลี้ยงคนปกติได้เนี่ย เนาะ ดูแลตั๋วเองบ่ได้ แต่ว่าสามารถดูแลครอบครัวได้ โดยอาศัยหยัง อาศัยจินตนาก๋านสร้างสรรค์ขึ้นมา เป๋นนิยายขึ้นมาจากป๋ายนิ้ว ทั้งๆ ตี้เธอมีความตุ๊กข์เนาะ แต่ก็ตุ๊กข์ก๋ายนักกว่าตุ๊กข์ใจ๋เนาะ นะ โยมนี่ได้อู้หื้อข้อคิดตี้ดีอยู่ประโยคนึ่ง ศรัทธาญาติโยม ประโยคนั้นว่าจาใด ประโยคนั้นบอกว่า ความตุ๊กข์ได้หื้ออะหยังเฮานักกว่าความสุขเสียอีก ความสุขจะทำหื้อเฮาฟุ้งเฟ้อล่องลอย แต่ก๋านตี้เฮามีความตุ๊กข์จะจ้วยหื้อเฮาพิจารณาตั๋วเอง ก๋านตี้เฮามีความตุ๊กข์ เฮาได้อยู่กับความเป๋นจริง มันดีกว่าก๋านล่องลอย ถ้าเฮาพิจารณาดีๆ เฮาจะปบว่าความตุ๊กข์นั้นเนี่ย มันบ่ได้เกิดจากปัจจัยภายนอก มันเกิดจากใจ๋ของเฮา ใจ๋ของเฮาตี้เอาไปวางในตี้ผิด ใจ๋หลง ใจ๋บ่หันความจริง ใจ๋ก็เลยลืมตั๋ว หลงจ๋มอยู่กับความตุ๊กข์ คนเฮาตุ๊กข์เพราะหยัง ตุ๊กข์เพราะหลงน่ะ แต่ความตุ๊กข์นั้นยังหื้อเฮาหันความเป๋นจริงได้ เพราะอะหยัง ก็เพราะว่าเฮามาพิจารณาความตุ๊กข์ เมื่อเฮาพิจารณาความตุ๊กข์ เฮาก็หันความเป๋นจริง นะ เป๋นเพราะเหตุเนี้ย ศรัทธาญาติโยมพระองค์ถึงได้ตรัสรู้ ได้สอนเรื่องอริยสัจสี่ พระองค์ทรงยกเอาตุ๊กข์เป๋นข้อแรก พระองค์ตรัสว่าตุ๊กข์เป๋นสิ่งตี้จะต้องกำหนดหื้อฮู้ ฮู้รอบ หื้อฮู้ทั่วเถิง พระองค์ทรงใจ๊กำว่า ความฮู้รอบหรือว่าปัญญาเนี่ย แต่คนตังหลายตังนอกเปิ้นก็ฮ้องว่าปริญญา ชนชั้นปริญญา ได้ฮับปริญญาคือคนตี้มีปัญญา แต่ว่าปัญญาตางธรรมนี่เปิ้นว่าความฮู้รอบ หมายความว่า ตุ๊กข์เป๋นสิ่งตี้จะต้องพิจารณาหื้อรอบด้าน ก็จะเยียะหื้อเกิดปัญญา ทำหื้อออกจากตุ๊กข์ได้ แต่ก๋านตี้เฮาจะหันความจริงอย่างรอบด้าน เฮาก็จะต้องปะด้วยตั๋วเองเหียก่อน ต้องผ่าน ถ้าบ่ผ่านขั้นเนี่ย ญาติโยมตังหลาย เฮาจะขึ้น ป.5 เฮาก็ต้องผ่าน ป.4 เฮาจะเข้าใจ๋ความจริงของชีวิต เฮาจะมีความสุข เฮาต้องผ่านความตุ๊กข์ เมื่อเฮาหันตุ๊กข์ เฮาพิจารณาตุ๊กข์ ปัญญาเฮาก็จะเกิด คนเฮาเมื่อเกิดตุ๊กข์ บางทีก็ไปหลง ไปหลง ไปหลงว่าเป๋นผู้ตี้ตุ๊กข์ แต่ถ้ามีสติ จิตก็จะออกจากตุ๊กข์ มาเป๋นผู้หันตุ๊กข์ บ่ใจ้เป๋นผู้ตี้อยู่กับตุ๊กข์ บ่ใจ้เป๋นผู้ตี้ตุ๊กข์เอง ดีดขึ้นมา แยกออกมา เฮากลายเป๋นผู้หันตุ๊กข์ พิจารณา นั่งผ่อมัน ความตุ๊กข์ตี้พิจารณานั้น บ่ใจ้ความตุ๊กข์จากตี้ไหน มันเป๋นความตุ๊กข์ตี้เกิดจากความหลงนั้นน่ะ เมื่อถ้าเฮาพิจารณาใคร่ครวญ เฮาก็จะฮู้ว่า เฮาตุ๊กข์เพราะเฮาหลง บ่ใจ้ตุ๊กข์เพราะอากาศหนาว บ่ใจ้ตุ๊กข์เพราะอากาศฮ้อน บ่ใจ้ตุ๊กข์เพราะกำอู้ของคนอื่น บ่ใจ้ตุ๊กข์เพราะเกิดจากโรคร้าย โรคภัยไข้เจ็บ แต่ตุ๊กข์เกิดจากความบ่ฮู้จริง ความบ่ฮู้ตั๋ว ท่านผู้ฟังญาติโยมตังหลาย เมื่อเป๋นอย่างอี้ เฮาจะเยียะจาใด เฮาก็จะต้องหมั่นพิจารณาด้วยสติ พิจารณาตั๋วเอง ผ่อร่างก๋ายเฮาไปเรื่อยๆ บ่ต้องไปผ่อนอกตั๋วนะ พิจารณาก๋ายเฮานี่ เฮาจะหันความจริงว่าก๋าย ใจ๋ มันบ่จีรังยั่งยืน ตึงรูปตึงนาม เกิดแล้วดับไป มีแล้วหายไป มีแล้วเสื่อมไป เพราะมันเป๋นอนัตตา คือมันบ่ใจ้ตั๋วใจ้ต๋น เมื่อมีความตุ๊กข์เกิดขึ้น ลองใจ๊ตุ๊กข์นั้นมาเป๋นแบบฝึกหัด มาเป๋นครู เสร็จแล้วเฮาก็จะได้ปัญญาจากก๋านพิจารณาความตุ๊กข์ เริ่มจากก๋านได้สติ ฮู้ตันว่าความโศก ความร่ำไรรำพัน ความไม่สบายก๋าย ความไม่สบายใจ๋ เกิดจากอะหยัง เฮาผ่อเปิ้น ผ่อเปื้อเฮาฮู้ว่าเฮาก่ำลังคับแค้นอยู่ก่อ ก่ำลังตุ๊กข์อยู่ก่อ โดยตี้บ่ต้องเยียะหยัง เพียงแค่ฮู้ก็ปอ นะ ถ้าหากว่ายังบ่ฮู้ใจ๋ ก็ขอหื้อฮู้ก๋ายก่อน อี้เนาะ แล้วก้อยตวยฮู้ใจ๋มาลูน หมั่นฝึกไปเรื่อยๆ ฝึกไปใจ้ๆ เฮาก็จะหันว่าตุ๊กข์เพราะความกึ๊ด บ่ได้ตุ๊กข์เพราะสิ่งตี้เกิดขึ้นกับเฮา บ่ใจ้เพราะมีจากสิ่งภายนอกตี้มากระทบเฮา บ่ใจ้เพราะแดดเพราะฝน บ่ใจ้เพราะหนาว บ่ใจ้เพราะรถติด บ่ใจ้เพราะกำอู้คนอื่น แต่เป๋นเพราะใจ๋ตี้วางผิด หลงติด ทำหื้อตุ๊กข์ ทีนี้ถ้าเฮากึ๊ดอย่างอี้ได้ เฮาก็จะป๊นจากความหลง เมื่อเฮาป๊นจากความหลง เฮาจะทลายกำว่าอวิชชา คือความบ่ฮู้นั้น แล้วเฮาจะได้หันความจริง นะ เฮ ฮาก็จะต้องหมั่นฮู้ตั๋วบ่อยๆ อย่างบ่าเดี่ยวเนี่ย ญาติโยมตื่นขึ้นมาฮู้ตั๋วก่อ ฮู้คิงก่อ หันความจริงเป๋นประจ๋ำ ความจริงอันเป๋นสัจธรรม ปัญญาเฮาจะเกิด ต๋อนแรกเฮาต้องหันด้วยสติ ต๋อนหลังต้องหันด้วยปัญญา ก๋านหันด้วยสติก็คือก๋านฮู้ตั๋วนะ ส่วนก๋านหันด้วยปัญญาคือฮู้ความจริง เมื่อสองสิ่งเปิ้นเหมาะเจาะกั๋นดีแล้ว หลุด ญาติโยม นะ ป๊นจากความหลง ฮากเหง้าของความตุ๊กข์ก็จะบ่มี ฉะนั้นท่านผู้ฟัง หื้อเฮาหมั่นเจริญสติ คือสร้างความฮู้สึกตั๋วเป๋นประจ๋ำ เมื่อเฮาสร้างความฮู้สึกตั๋วเป๋นประจ๋ำ เปื้อหยัง ก็เปื้อฮับมือกับสิ่งตี้จะเกิดขึ้นกับเฮา ผลสุดท้ายต้องประสบเหมือนกั๋นหมดกู้คน บ่ว่าเฮาว่าใผ เฮาต้องเตรียมพร้อมตี้จะฮับมือกับสิ่งตี้จะเกิดขึ้น จ๋นสามารถใจ๋ของเฮาเป๋นอิสระจากความตุ๊กข์ตังหลายตังปวงได้ อันเนี้ยสิ่งตี้ประเสริฐในตางพุทธศาสนา พุทธศาสนานั้นเปิ้นอู้เถิงความตุ๊กข์ไว้นัก นะ จ๋นมีคนจ๋ำนวนบ่น้อยว่าศาสนาพุทธเฮานี่เป๋นศาสนาตี้มันตุ๊กข์ อะหยังก็เป๋นตุ๊กข์ อะหยังก็เป๋นกรรม บางทีก็ผ่อโลกในแง่ร้าย ศรัทธาญาติโยม คนจ๋ำนวนบ่น้อยเนี่ย ปบธรรมะ เพราะโดนความตุ๊กข์มาเป๋นตั๋วเร่ง ตั๋วเร่งเร้า หื้อได้ปะธรรมะ นะ ก็เดี๋ยวจะมาอู้ต่อ เพราะบ่าเดี่ยวนี้ โอ้ อู้ไปอู้ไปจะ 4 โมงละ จะตี 4 แล้ว เนาะ จะตี 4 แล้ว 3 โมงกับ 57 นาที โอ้ โวยเนาะ เวลานี่ อ้าว ญาติโยม ตื่นกั๋นมาแล้วกานี่ ลุกกั๋นมาแล้วกา บางพ่องลุก 4 โมงป๋ายก็จะบ่ได้ยินเรื่องราวตี้เล่าไป แต่ถ้าลุก 4 โมงป๋ายก็เดี๋ยวก็ได้ยินแหมเรื่องนึ่งอีกเนาะ ก็เดี๋ยวจะมาอู้หื้อฟังแหมเรื่องนึ่งเน่อ แต่ก็ยังอยู่ในกรอบของหลักธรรมกำสอนในตางพุทธศาสนา นะ อาตมาภาพก็จะมาปบปะศรัทธาญาติโยมท่านตังหลาย เป๋นประจ๋ำ ตี 3 เถิงตี 5 ก็จากวันนี้ไปแหม 1 อาทิตย์ เสร็จแล้วก็แหมอาทิตย์หน้าก็จะเป๋นตุ๊ลุงยอง เปลี่ยนกั๋นไป แล้วแหมรอบนึ่งอาตมาก็จะเหลือ 3 วัน ศุกร์ เสาร์ อาทิตย์เนาะ ตี้เหลือก็ยกเวลาหื้อตุ๊ลุงยองต่อไป อันนี้มาอู้มาจ๋ากับศรัทธาญาติโยมหื้อได้ฮู้จักมักเกยกั๋นเนาะ เสร็จแล้วเวลาช่วงของอาตมาภาพก็ตึงมีอยู่แล้ว จันทร์เถิงศุกร์อันนั้นมีอยู่แล้ว วันละ 1 ชั่วโมงมีอยู่แล้ว วันจันทร์ วันอังคารก็บ่าย 3 เถิง 4 โมงแลง วันพุธวันพฤหัสก็บ่าย 3 โมงเถิง 5 โมงแลง วันศุกร์ก็ 4 โมงเถิง 5 โมงแลง อันนี้ตี้สถานีเฮาเนี่ย คลื่น FM 96 เนี่ย ส่วน 91 ก็มีตลอดกู้เจ๊า 91 นี่ก็เดี๋ยวตี 5 ก็จัดรายก๋านไปแถม ตึงวัน ตี 5 จัดตึงวันมาได้เกือบ 20 ปี๋มาแล้ว จัดตึงวัน บ่เว้นวันหยุดราชก๋าน เว้นแต่เมื่อยกับไฟดับ อินเทอร์เน็ตบ่ดีเต้าอั้น ถ้าบ่มีสามอย่างนี้ จัดตลอดนะ ตี้ FM 91 นี่ ตี้คลื่นสีขาวนี่นะ ตี 5 ตึงวัน แต่ญาติโยมเขาอยู่ไก๋นี่บ่ได้ยิน มันจะตึกแต่หมู่เนี่ย แม่วางสันป่าตองเนี่ย ถ้าใค่ได้ยินก็ฟังตางเว็บไซต์ ฟังตางแอป www.doiloradio.com มันเป๋นจะใด www นี่ เอาก็พิมพ์ไป วิทยุดอยหล่อ เอ๊ะ มันตึงออกมาโละโละโละ พิมพ์เข้าหั้น อันนี้ช่วงสายๆ เมื่อคืนก็มีนะ เมื่อคืนนี่ก็ญาติโยมในเวียงได้ยินอยู่ ตั้งแต่ทุ่มเกิ่งไปก็ อันนั้นไหลไปตี้ 89.5 บ้านทุ่งเรดิโอ วันก๋านกับวันปุ๊ด นี่เมื่อคืน ทุ่มเกิ่งเถิง 4 ทุ่ม นี่นะ ถ้าใค่ได้ฟังกั๋น อันนี้ เจิญเนาะ ซะเตื้อก็จะตวยติดต๋ามรายก๋านไปก็ ซะเตื้อบ่จั่งจะฟังอะหยังตี้ไหน ก็ไหลมา อันนี้แจ้งท่านผู้ฟังตังหลายเนาะ ก็เดี๋ยวลองฟังญาติโยมผ่อก่อนว่า เอ๊ะ จะลุกมาแล้วก็บ่ลุกเตื้อ ฟังแล้วเป๋นอย่างใดเนาะ ญาติโยมตี้ 91 ก็ยกย้ายไปต๋อนตี๋ 5 ปู้นก่อนเน่อ เพราะว่า 5 โมง 5 โมงป๋ายปู้น อาตมาก็ตึงจะเข้ารายก๋านตี้ 91 นี่อยู่ แต่ช่วงนี้ขอหื้อญาติโยมตี้เปิ้นฟัง FM 96 นี่เปิ้นได้โทรมาก่อน เนื่องจากว่าตางเจ้าหน้าตี้ฝ่ายเทคนิคก็ดี อาตมาภาพก็ดี จะได้มีข้อมูลว่ากลุ่มผู้ฟังในช่วงเนี้ยจะเป๋นกลุ่มวัยใด ญาติโยมอยู่โซนไหน เอกอะ ญาติโยมหื้อเกียรติติดต๋ามฮับฟังแล้วก็หื้อก๋ำลังใจ๋กั๋น โทรศัพท์เข้ามาตี้เบอร์นี้ 0998366322 0998366322 อ้าว ฮับสายก่อนเนาะ เจริญปอน นมัสก๋านเจ้าค่ะ อ้าว อันนี้โทรจากไหน ในเวียง ป่าพร้าวใน ป่าพร้าวใน โยมจื้อหยัง โอ๊ย จ๋ำบ่ได้ จ๋ำบ่แม่นเลยหนู ก็แต่งถามไปอั้นนะกะ เออ แนะนำตั๋วเองพ่อง แม่เรนูก้อนแก้ว แม่ตื่นพร้อมท่านมาพอดี วิทยุมันอยู่ข้างหูนี่แหละ อ๋อ ตื่นปุ๊บก็เปิด เปิดไว้ตลอดคืน ตื่นก็ได้ยินน่ะ จะฟัง ตื่นก็ได้ยินน่ะ ได้ยิน ได้ยินต๋อนสวดเบิกก่อ ได้ยินช่วงท่านออกพอดี จับพอดี จับพอดีเนาะ ตี 3 กว่าน้อยๆ เนี่ย เออ ดีแล้ว ดีแล้ว โอ้ บางวันก็บ่ตื่น เออ บ่เป๋นหยัง แล้วแต่โอกาสเนาะ เรามันเฒ่าแล้ว จะยุบไม่รู้จะแค่ใดเนาะ นอนไป มันตื่นก็ตื่น มันบ่ตื่นก็แล้วไป มันตื่นก็ได้ยินนะ เออ อั้นกะ เออ บ่าเดี่ยวนี้โยมว่า โอ้ จะ 90 แล้วบ่ไหวละ อ๋อ เออ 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 อยู่ดีมีสุข สาธุ แม่เรนู สายตี้สอง เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่จรูนข้าง มช. เจ้า ฟังอยู่เน่อเจ้า โยมแม่จรูน ฟังชัดดีเนาะแม่เนาะ ใก้หั้นเนาะ เจ้า เจ้า ชัดดีเจ้า ได้ฟังตั้งแต่ต้นก่อ เจ้า ตั้งแต่ต้นเลยฮะ เออ ดี เราไหว้พระครับ เออ เออ เจ้า อ๋อ โมทนาเน่อ ให้ก๋ำลังใจ๋นะเจ้า สาธุ สาธุเจ้า โยมแม่จรูนเปิ้นมาแอ่ววัดอาตมาแล้ว เออ เออ บุกเถิงตี้แล้ว เอา เจริญปอน เจ้า จากตังใด ว้าว แม่บุญกาดก้อมเจ้า อ๋อ กาดก้อมเจียงใหม่ แม่บุญ ฟังชัดดีเนาะ ตื่น เจ้า ตื่นกี่โมงแม่บุญ วันนี้ตื่นตี 3 ป๋าย ปอดีอยู่เนาะ ได้ฟังตั้งแต่ต้นก่อ บ่ เกิ่งก๋าง ได้ฟังก่อนตี 4 สัก 15 นาทีนี่น่ะ ตื่นน่ะ เออ เป๋นหยัง ก็เดี๋ยวก็ฟังรอบสอง เจ้า เจ้า แต่ช่วงนี้ขอหื้อตี้เปิ้นฟัง 96 ก่อน ถ้าเอาไปโทรมาแล้วก็ เปิ้นจะโทรมาก็เปิ้นก็เข้าบ่ได้ นมัสก๋านเจ้า อันนี้อยู่ตี้ไหน หน้าวัดพวกเปียเจ้า เออ หน้าวัดพวกเปีย แม่บัวคลี่กะ เจ้า แม่บัวคลี่ ลูกเจ้าดีเนาะ ถึงเรื่องราวอดีตสามี แหล่งนึกกะแหล่งเกียดแหล่งแค้น จะโขดสามีหรือจะโขดแม่ญิงตี้มาติดมาอยู่กับสามีนะ เพราะฮู้สึกว่าตั๋วเองเนี่ย ถูกสวมเขา หรือว่าถูกหักหลัง ถูกหลอกลวง ตี้เกยกึ๊ดว่าตั๋วเองปล่อยวางได้ ตี้จริงมันบ่ใจ้ แต่เป๋นเพราะว่าใจ๋ยังบ่ว่างต่างหาก มัวทำนั่นทำนี่ ใจ๋ก็เลยบ่มีเวลาได้กึ๊ดเถิงเรื่องตี้อยู่กับสามี เรื่องตี้เกิดขึ้นกับครอบครัว บ่ากองมาปฏิบัติธรรม ใจ๋ก็ว่าง ก็เลยเอาเรื่องเก่าๆ มากึ๊ดทบทวน นั่งปฏิบัติธรรมไป กึ๊ดไปก็เกียดก็แค้น ปฏิบัติวันตี้สอง ก็ฮู้สึกฮ้อนขึ้นมาแถม นั่งมาวันก็บ่เป๋นเรื่อง เดินจงกรมก็บ่เป๋นไร นอนซ้ำฮ้าย ปิ้นไปก็ปิ้นมา จะว่าเปลี่ยนตี้อยู่เน่อ ก็บ่ใจ้ เป๋นเพราะตั๋วเองกึ๊ด ในวันตี้สาม ก๋านปฏิบัติก็บ่ก้าวหน้า ก็ยังวนเวียนอยู่กับเรื่องเก่า บ่ากองวันตี้สี่มาเจ๊า เดินจงกรม ในลักษณะของเอามือไว้ตังหน้า กุมไว้ตังหน้า เปิ้น อาจ๋ารย์เปิ้นก็จะหื้อเดินเกิ่งชั่วโมง นั่งเกิ่งชั่วโมงเนาะ พัฒนาขึ้นไปเรื่อยๆ ทีนี้ก็มาเถิงต๋อนตี้นั่ง 1 ชั่วโมง เดิน 1 ชั่วโมง ทีนี้เตียวไปได้ 1 ชั่วโมงก็ฮู้สึกเมื่อยแข้งเมื่อยขา มือมันก็ล้า ก็เลย มือตี้กุมไว้ตังหน้าเนี่ย ญาติโยมสังเกตว่า เฮาเดินจงกรมนี่ เฮาจะเอามือไว้ตังหน้าก็ได้ เอาไว้ตังหลังก็ได้ เอามือไพล่หลังก็ได้ จับข้อมือก็ได้ ก็แล้วแต่ เอามือขวาเฮานี่ไปจับข้อมือซ้ายแล้วเอากุมไว้ตังหน้า เดินจงกรม ทีนี้มันเปิ้นเมื่อยมือเนาะ ก็ป่อยมือ บ่ากองป่อยมือก็ฮู้สึกสบายทันที ขณะนั้นเอง ก็กึ๊ดว่าป่อยเมื่อใดก็สบายเมื่ออั้น ถ้ากำไว้ ยึดไว้มันก็ตุ๊กข์ บ่ากองหันอย่างอี้แล้ว โยมนี่เปิ้นก็ป่อยเรื่องของสามีไปจากใจ๋ทันที บ่ากองป่อยใจ๋ไป เหมือนเฮาป่อยมือ กำนั้นสบายเลย เบาสบายอย่างตี้บ่เกยปรากฏมาก่อน โยมหันต๋อนนี้ก็แจ้งแล้วกำนี้ พรวะเลย ชัด ตุ๊กข์เพราะหยัง ตุ๊กข์เพราะยึด สุขเพราะหยัง สุขเพราะป่อย ต๋อนตี้นึกเถิงสามีนั้น เธอลืมตั๋ว ทั้งๆ ตี้กึ๊ดแล้วว่ามันตุ๊กข์ ก็ยังกึ๊ดบ่หยุด เพราะลืมตั๋ว แต่บ่ากองฮู้ตั๋วขึ้นมาเมื่อลูน จากก๋านตี้ป่อยมือแล้วสบาย เธอก็ป่อยวางเรื่องสามีไปทันที โยมตี้เกยปฏิบัติวิปัสสนาของอาจ๋ารย์ด็อกเตอร์แม่สิริ กลินทะ ด็อกเตอร์สิริ เปิ้นละเอียดเหมือนกั๋นเนาะ เวลาเปิ้นกลับ จังหวะเปิ้นเตียวไป เดินจงกรมไปสุดปู๊นแล้ว เปิ้นจะกลับ กลับหนอ กลับหนอ เปิ้นก็นับหนึ่ง เอา 45 องศา กลับหนอ กลับหนอ 90 กลับหนอ กลับหนอ สาม กลับหนอ กลับหนอ สี่ มันก็หันหลังกลับ ทีนี้จังหวะตี้เปิ้นนั่งเนี่ย เปิ้นก็กำหนดละเอียดเนาะ เอามือเท้ากา ยกเท้าขึ้นมา ปล่อยหนออ่ะ ถ้ากำว่าปล่อยหนอเนี่ย มันพรวะเลยอะเนาะ มือตี้เฮาเอาไว้ตี้หน้าต๊องตี้เฮาเอากุมไว้น่ะ บ่ากองเอามือขวายกหนอ ไปหนอ ลงหนอ ปล่อยหนออ่ะ มันโล่งมันเบาเนี่ย เหมือนโยมคนเนี้ยนะ ก็ปล่อยวางเรื่องสามีไปทันที เพราะฮู้ว่ากึ๊ดไปก็บ่มีประโยชน์ มันผ่านไปแล้ว จะกึ๊ดไปหยังนะ แต่ต๋อนกึ๊ดนั้นบางทีก็บ่ฮู้ตั๋วเลย เนี่ย ญาติโยม เรื่องนี้จี๊หื้อหันว่าความตุ๊กข์นั้นเกิดขึ้นเพราะใจ๋ตี้มันหมกมุ่นยึดติดกับอดีต แม้สามีจะนอกใจ๋ แต่ถ้าบ่เอามากึ๊ดก็บ่ตุ๊กข์ ตี้ตุ๊กข์เพราะยึด สุขเพราะปล่อย ก็คือธรรมะตี้โยมคนนี้ โยมแม่ญิงคนนี้เปิ้นได้หัน เนื่องจากเปิ้นได้ปะความตุ๊กข์ด้วยตั๋วเอง ถ้าบ่เจอความตุ๊กข์ก็บ่หันธรรมะ เนี่ย ตุ๊กข์มีประโยชน์ตั๊ดนี้ ฉะนั้นญาติโยมท่านตังหลาย เวลาเฮาปะความตุ๊กข์เนี่ย เฮาจะต้องฮู้จักหาประโยชน์ ใจ๊ประโยชน์จากมันหื้อได้ อันนี้เป๋นเหตุผลนึ่งตี้ตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงพระอริยสงฆ์ตังหลาย สาวกตังหลาย เปิ้นได้อู้เถิงความตุ๊กข์ไว้นัก ก็เพราะว่าตุ๊กข์กับธรรมะเนี่ย เปิ้นอยู่ใก้กั๋น ถ้าเฮาปะความตุ๊กข์ก็จะมีแฮงผลักดันหื้อเฮาเข้าเถิงธรรมะ ยิ่งถ้าเฮาหันตุ๊กข์ด้วยสติ ใคร่ครวญตุ๊กข์ด้วยปัญญา ก็ยิ่งจะปบธรรมะ คือความจริงตี้ลึกซึ้ง อู้แหมอย่างนึ่งก็คือว่า เมื่อฮู้ตุ๊กข์ก็ปบธรรมะ ฉะนั้นเมื่อได้ปะกับความตุ๊กข์ก็ขอหื้อได้ตั้งสติผ่อใจ๋ตั๋วเก่า นะ ตี้พุทธศาสนาสอนเรื่องตุ๊กข์นั้นบ่ใจ้เปื้อเฮา หื้อเฮาเป๋นตุ๊กข์ แต่เปื้อหื้อเฮาฮู้จักตุ๊กข์ อย่างน้อยก็เริ่มต้นจากก๋านหันตุ๊กข์ก่อน คนเฮาถ้าหันตุ๊กข์แล้วก็จะบ่ตุ๊กข์ ส่วนผู้ตี้เป๋นตุ๊กข์นั้นก็เพราะว่าบ่หันตุ๊กข์ สังเกตก่อศรัทธาญาติโยม บ่ว่าเวลาตี้เฮามีความหงุดหงิด มีความเคือง ความเกลียด ความโขดเกิดขึ้นเนี่ย ถามว่ามันตุ๊กข์ก่อ กู้คนก็ตุ๊กข์ทั้งนั้น แต่บ่กองเฮามีสติ ความหงุดหงิด ความโขด ความตุ๊กข์ก็ดับไป เพราะว่าหันหยัง หันตุ๊กข์ แต่บ่เป๋นตุ๊กข์ หรือว่าเป๋นผู้ตี้ตุ๊กข์ คนส่วนใหญ่เวลามีความตุ๊กข์ก็จะเป๋นผู้ตุ๊กข์ไปเลย บ่ใจ้เป๋นผู้หันตุ๊กข์ อันนี้เฮาก็จะต้องใจ๊สติ ใจ๊ปัญญาพิจารณาในก๋านหันตุ๊กข์ บ่ใจ้เป๋นตุ๊กข์ ต้องฉลาดตี้จะหันความโขด บ่ใจ้เป๋นตั๋วโขด ฉลาดตี้จะหันความหงุดหงิด บ่ใจ้เป๋นตั๋วหงุดหงิด แต่ส่วนใหญ่คนเฮาจะบ่เป๋นอย่างอั้น บ่กองเกิดความโขดเกิดขึ้น ก็ฮับไว้ทันทีเลย โขดขึ้นมา โขดแล้วก็ฮ้อน แต่บางทีบ่ฮู้สึกว่าฮ้อนด้วยซ้ำ เพราะว่าใจ๋มันมัวหมกมุ่นอยู่กับก๋านกึ๊ดว่าจะด่าเขาอย่างใด จะว่าเขาอย่างใด สรรหากำจะโต้ตอบเปื้อจะด่าหื้อเขาได้เจ็บได้แสบ หรือหาวิธีแก้แค้น ฮ้อนก็ฮ้อน แต่ต๋อนนั้นใจ๋มันนี่บ่ได้ฮับฮู้เถิงความฮ้อน เพราะกึ๊ดแต่จะเล่นงานตอบโต้แก้แค้น อย่างนี้ฮ้องว่าตุ๊กข์ แต่บ่ฮู้ว่าตุ๊กข์ นะ ฉะนั้นตางพุทธศาสนา เปิ้นก็เลยบอกว่าเมื่อมีตุ๊กข์ สิ่งตี้ต้องทำก็คือกำหนดฮู้นั่นน่ะ อย่างตี้เฮาสวดธรรมจักกัปปวัตตนสูตร มีต๋อนนึ่งว่าอย่างใด ตุ๊กข์เป๋นสิ่งตี้ต้องกำหนดฮู้ บ่ใจ้เป๋นสิ่งตี้ต้องละ สิ่งตี้ต้องละคือสมุทัย ซึ่งเป๋นเหตุแห่งตุ๊กข์ เมื่อเฮาปะตุ๊กข์ อย่างแรกต้องทำคือฮู้ว่าอันนี้ตุ๊กข์ คือฮู้ว่ากำลังตุ๊กข์อยู่ ฮู้ว่ากำลังโขด ฮู้ว่ากำลังหงุดหงิด เวลามีอารมณ์เหล่านี้เกิดขึ้น คนส่วนใหญ่บางทีบ่ฮู้ตั๋ว เพ เพราะก่ำลังถูกอารมณ์เหล่านี้ครอบงำ ก๋านมีสติจะจ้วยหื้อเฮาฮู้เต้าตันอารมณ์หมู่นี้ เมื่อมีตุ๊กข์ก็ฮู้ว่าตุ๊กข์ อันนี้คือความหมายแง่มุมนึ่ง คือก๋านฮู้ตุ๊กข์ ต่อมาก็หันว่าตี้ก่ำลังตุ๊กข์อยู่นั้นบ่ใจ้เฮาตุ๊กข์ มันเป๋นก๋ายตี้ตุ๊กข์ เป๋นก๋ายตี้ปวด บ่ใจ้เฮาปวด ตี้ฮ้อนก็บ่ใจ้เฮาฮ้อน แต่เป๋นก๋ายฮ้อน ตี้โขดบ่ใจ้เฮาโหด โกรธ แต่เป๋นจิตตี้โกรธตี้โขด นะ ถ้าบ่มีสติก็บ่หัน หลงกึ๊ดว่าเฮาเป๋นนั่นเป๋นนี่ไปหมด ไปกึ๊ดว่าเฮาปวด เฮาเจ็บ เฮาโขด เฮาโมโห มีแต่ตั๋วเฮาเป๋นผู้เยียะผู้ทำ แต่บ่กองมีสติ เฮาจะหันว่าตี้จริงแล้ว ความปวดนั้นเป๋นเรื่องของก๋าย ส่วนความโขดเป๋นเรื่องของใจ๋ เวลาเดินก็หันว่าตี้เดินนั่นน่ะ ก็คือฮูป ฮูปหรือว่าก๋าย บ่ใจ้เฮาเดิน เวลาเผลอกึ๊ดไปก็หันว่าใจ๋เนี่ยมันกึ๊ด บ่ใจ้เฮากึ๊ด ต่อไปก็จะหันว่าเวลามีความโขดเกิดขึ้น บ่ใจ้จิตโขด แต่หันว่ามีความโขดเกิดขึ้นตี้ใจ๋ ความโขดก็อันนึ่ง จิตก็อันนึ่ง เวลาเฮาเมื่อย เฮาเจ็บ เฮาปวด เกิดทุกขเวทนา ก็จะหันว่าทุกขเวทนาก็อันนึ่ง ก๋ายก็คือรูปก็อันนึ่ง คือหันแล้วแยกเป๋นส่วนๆ ไป แต่ก่อนนั้นมันบ่ใจ้อย่างอี้ ก่อนนั้นฮู้สึกว่าปวดก็คือตั๋วเฮา ตั๋วเฮาปวด ตั๋วเฮาเมื่อย มันมันเหมือนกั๋นเน่อ ศรัทธาญาติโยม เวลาเฮาจั่งเอาความตุ๊กข์ของฮูป ความตุ๊กข์ของนาม มาเป๋นความตุ๊กข์ของเฮาหรือว่าตั๋วเฮา ตี้จริงแล้วตั๋วเฮาหรือว่าตั๋วกูนี่นะ มันบ่มีอยู่จริง เกิดขึ้นจากก๋านปรุงแต่งขึ้นมา แล้วก็หลงกึ๊ดว่ามันมีอยู่นี่แต๊ ตั๋วเฮานี่แหละ ตี้ฮับตี้ยอมสมอ้างว่าเป๋นเจ้าของความตุ๊กข์ต่างๆ มากมาย ไปเอาความตุ๊กข์ของก๋ายมาเป๋นความตุ๊กข์ของเฮา ไปเอาความตุ๊กข์ของใจ๋มาเป๋นความตุ๊กข์ของเฮา ก็เลยตุ๊กข์หนักขึ้นไป ตี้จริงแล้วยิ่งตุ๊กข์เต้าใด ยิ่งจะต้องสลัดความตุ๊กข์ออกไป บ่ใจ้ดึงเข้ามา บ่ใจ้เป๋นตั๋วเฮาตลอดเวลา แต่ถ้าเฮาเจริญสติ บ่กองมีตุ๊กข์ เฮาก็จะหันว่าตุ๊กข์นั้นบ่ใจ้เฮาตุ๊กข์ แต่เป๋นก๋ายตี้ตุ๊กข์ เป๋นก๋ายตี้ปวด โขดบ่ใจ้เฮาโขด แต่เป๋นใจ๋ตี้โขด แล้วต่อไปก็จะหันว่าความโขดก็อันนึ่ง ใจ๋ก็อันนึ่ง แต่ถ้ามีสติ จิตก็ไปรวมกับความโขด แล้วบ่เต้าแต่นั้นก็ไปสำคัญมั่นหมายว่าความโขดเป๋นของเฮา แล้วก็เลยมีตั๋วเฮาเนี่ยเป๋นคนโขดขึ้นมาเลยเนาะ ความฮู้สึกว่าตั๋วเฮาตุ๊กข์ ตั๋วเฮาปวด ตั๋วเฮาโขด อุปมานี่นะ เหมือนเฮาไปอยู่ก๋างก๋องไฟ ตี้มันฮ้อนตุ๊กข์ทรมาน แต่บ่กองเฮาเดินออกมาจากก๋องไฟ ความตุ๊กข์ทรมานนั้นก็จะจ๋างไปหายไป ถามว่าก๋องไฟยังมีอยู่ก่อ มันก็มีอยู่หั้น มันก็ลุก ไฟก็ลุกอยู่หั้น แต่เฮาบ่ฮู้สึกฮ้อน เพราะว่าเฮาอยู่ห่างจากมัน จิตหันความโขดก็เหมือนเดียวกั๋น กับคนตี้เตียวออกจากก๋องไฟ ถึงแม้ความโขดมันยังมีอยู่ แต่บ่ฮู้สึกตุ๊กข์ เพราะมันมีระยะห่างระหว่างจิตกับความโขด เวลามีความโขด ถ้าเฮามีสติ เฮาจะหันว่าความโขดก็อันนึ่ง ใจ๋ก็อันนึ่ง จิตบ่ไปผสมลงกับความโขด มันจะแยกออกมาเป๋นผู้ฮู้ ผู้หัน จิตหันความโขดแล้วก็จะตุ๊กข์ฮ้อนได้อย่างใด เนาะ สิ่งตี้เฮาทำในเวลาตี้เฮาเจริญสติก็คือหันอะหยัง หันอาก๋านต่างๆ ตี้เกิดขึ้นก๋ายแล้วก็ใจ๋ บ่ว่าตุ๊กข์เกิดขึ้นกับก๋ายหรือใจ๋ มันก็อุเบกขาเนี่ย เฉย บ่เอามาผสมกั๋น บ่เอามาผนมผสมลงกั๋น แต่วางระยะห่างจากมัน เปรียบกับก๋านเดินออกจากก๋องไฟ มีระยะห่างจากเฮากับก๋องไฟ เมื่อเป๋นอย่างอี้ก็บ่ตุ๊กข์ต่อไปแถมอะ ทีนี้บ่กองเฮาบ่เยียะอะหยังกับก๋องไฟ ก๋องไฟนี่มันก็ดับไปคนเดียว มันก็มอดไปคนเดียว แต่ตี้ก๋องไฟมันยังลุกอยู่นั่น เพราะเฮาไปเติมเชื้อเพลิง เติมหลัวหื้อมัน แต่ถ้าดึงดุ้นหลัวออก มันก็มอด มันก็ดับ เฮากึ๊ดเรื่องตี้เฮาโขดเมื่อใดก็เต้ากับเฮาไปเติมเจื้อ เฮาเอาหลัวเข้าใส่ก๋องไฟเพิ่มเข้าไป เมื่อกึ๊ดเถิงเฮา คนตี้เฮาโขด ยิ่งโขดนักขึ้น กึ๊ดเถิงคนตี้จัง เฮาก็จังนักขึ้น อันนั้นคือต่ออายุหื้อกับความโขด ความโขด ความจัง ความเจียด เหมือนกับก๋องไฟ มันบ่ได้อยู่ถาวร บ่เมินบ่นานมันก็มอดไปดับไป เนาะ แต่เป๋นเพราะเฮาไปต่ออายุหื้อมัน ไปเติมเจื้อเติมไฟหื้อมัน มันก็เลยลุกขึ้นมา มันก็เลยเพิ่มไฟ แต่เมื่อเฮาวางเฉย เฮาหันมัน หันเฉยๆ ผ่อมัน มันก็จะก้อยๆ อ่อนก๋ำลัง ดับไปเอง ตุ๊กข์บ่ยืดยาวต่อไป ท่านผู้ฟังตังหลาย สรุปก็คือว่า ในตางพุทธศาสนาต้านสอนว่า หื้อฮู้ตุ๊กข์ คือกำหนดฮู้ตุ๊กข์นั้นก็คือว่า นอกจากฮู้ว่าตุ๊กข์คืออะหยังแล้ว ยังหมายความว่า เมื่อตุ๊กข์เกิดขึ้นก็ฮู้ว่าตั๋วเองตุ๊กข์ เวลาโขดก็ฮู้ว่าตั๋วเองก๋ำลังโขดอยู่ แล้วก็ฮู้ไปเถิงขั้นตี้ว่าก๋ำลังตุ๊กข์อยู่นี้ ตี้ก๋ำลังตุ๊กข์เนี่ย บ่ใจ้เฮาตุ๊กข์ แต่ฮูปหรือก๋าย นามหรือใจ๋ตี้มันตุ๊กข์ มันเป๋นขันธ์ห้าตี้ตุ๊กข์ บ่ใจ้ตั๋วเฮาตุ๊กข์ ถ้าหันอย่างอี้ก็จะหันธรรมะชัดขึ้นไปเรื่อยๆ ฮู้ตุ๊กข์ ขั้นสุดท้ายก็คือ ฮู้หันว่าบ่มีอะหยังตี้บ่ตุ๊กข์เลย สังขารกู้อย่างเป๋นตุ๊กข์ไปหมด ก๋ายนี่ก็ตุ๊กข์ ใจ๋ก็ตุ๊กข์ ตุ๊กข์ตี้นี่หมายเถิงความตี้มันถูกบีบคั้น อยู่สภาพเดิมบ่ได้ มีแต่จะเสื่อมสลายไป ดับไป บ่มีอะหยังตี้จะหื้อสุขได้ตลอด ทรัพย์สินเงินทองก็เป๋นตั๋วตุ๊กข์ บ่ว่ารูปธรรม นามธรรม มันเป๋นตุ๊กข์ไปหมด ก็เลยบ่อยากจะยึดจะครองต่อไป ตี้เฮาหวงแหนสิ่งต่างๆ อยากจะครอบครองมัน เพราะกึ๊ดว่ามันหื้อสุขกับเฮาได้ แต่บ่กองหันว่ากู้อย่างมันเป๋นตุ๊กข์ไปหมด เหมือนกับดุ้นหลัวตี้มันติดไฟ ก็บ่อยากจะจับแหมต่อไป บ่อยากจะก๋ำ บ่อยากจะถือ บ่กองฮู้ว่ามันเป๋นของฮ้อน ก็ป่อยมันคนเดียว บ่ก๋ำมันแล้ว บ่จับมันแล้ว อันนี้คือก๋านปล่อยวาง เมื่อฮู้แล้วก็วาง ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ทรงชี้แจงได้ตรัสว่า โลกนี้มีตุ๊กข์แล้วก็ความดับตุ๊กข์ ตี้ดับตุ๊กข์ได้เพราะ ปล่อย เพราะวาง ตี้ปล่อยก็เพราะว่า หันแล้วก็ฮู้ว่าตุ๊กข์ กู้สิ่งกู้อย่างเนี่ยเป๋นตุ๊กข์ นอกจากทุกอย่างจะถูกบีบคั้นจ๋นแตกสลายไปในตี้สุด มันยังบีบคั้นผู้ตี้ไปยึดถือมันตวย ยิ่งยึดแน่นเต้าใดก็ถูกบีบคั้นนักเต้าอั้น ก๋านหันความจริงอย่างอี้ ก็คือความหมายตี้ลึกซึ้งของกำว่าฮู้ตุ๊กข์ บ่ากองฮู้ตุ๊กข์แล้ว ใจ๋ก็ปล่อยวางไปคนเดียว เมื่อปล่อยวางไปก็อิสระ ได้ปบธรรมะของพุทธเจ้า คือความสงบ ความเย็น เนี่ย ตึงหมดนี้เป๋นผลของก๋านฮู้ตุ๊กข์ตี้แจ่มแจ้งชัดเจน ตี้ว่าฮู้ตื่นแล้วก็เบิกบานเนี่ย นะ ฮู้ตุ๊กข์ก็ปบธรรมะ เนาะ อันนี้คือความจริงตางพุทธศาสนา ตี้พุทธองค์ตลอดจ๋นเถิงสงฆ์สาวกตังหลายได้ค้นปะ ดังนั้นความตุ๊กข์ก็เลยบ่ใจ้สิ่งตี้เฮาต้องกั๋ว สิ่งตี้เฮาปฏิเสธ มันเป๋นสิ่งตี้มีประโยชน์ แล้วก็มีคุณค่า ตี้เฮาควรจะเอามาฮู้จัก ถ้าเฮาเข้าใจ๋อย่างอี้ เฮาจะบ่หันหลังหื้อตุ๊กข์แล้ว แต่เฮาหันหน้าผ่อตุ๊กข์ แล้วก็ฮู้จักมัน แล้วเฮาจะได้ประโยชน์จากมัน ใหม่ๆ ทีแรกก็ ตุ๊กข์จะผลักหื้อเฮาเข้าเถิงธรรมะ แต่ต่อไปเมื่อเฮามีสติกล้าแล้ว เฮาก็จะฮู้จักผ่อความตุ๊กข์ แล้วในตี้สุดเฮาก็จะปบธรรมะตี้ลึกซึ้ง เกิดปัญญาในตางพุทธศาสนา อันนั้นคือความเย็น ความสบาย ท่านผู้ฟังตังหลาย ก๋านทำงานอย่างปล่อยวางบ่ใจ้ปล่อยปละละเลยนะ เพียงแต่ว่าเป๋นก๋านบ่คาดหวังผลสำเร็จ มีความสุขในก๋านทำงานโดยตี้บ่รอหื้องานนั้นเสร็จก่อนเถิงจะเป๋นสุข แต่เป๋นความสุขขณะตี้ทำ ก๋านปล่อยวางอย่างแต๊ ต้องปล่อยวางแม้กระทั่งความสำเร็จ คือความสำเร็จก็บ่ดีใจ๋นัก บ่ยินดีนัก หากบ่สำเร็จก็บ่เสียใจ๋นัก ดีก็บ่เป๋นหยัง บ่ดีก็บ่เป๋นหยัง เนี่ย ท่านพุทธทาสภิกขุเปิ้นบอกว่า ทำงานโดยยกผลงานหื้อเป๋นความว่าง นะ เปิ้นแนะหื้อทำเต๋มตี้ แต่หื้อยกผลงานเป๋นของความว่าง คืออย่าไปยึดถือว่าเป๋นของเฮา ถ้าเฮายึดว่าผลงานเป๋นของเฮา บางทีมีใผมาวิพากษ์วิจารณ์ เฮาจะอาจจะกึ๊ดว่าเขามาวิจารณ์เฮาตวย บางทีก็ยอมฮับกำวิจารณ์นั้นบ่ได้ ผลสุดท้ายก็มีตั๋วเอง ตั๋วกูเนี่ย ไปฮับกำวิจารณ์นั้น ก็เลยเป๋นตุ๊กข์ มีเรื่องของหมอสองคน เรื่องของหมอสองคน ตี้เกิดขึ้นมาเมินแล้วเหมือนกั๋น จะเล่าหื้อญาติโยมฟัง คนไข้นี่เป๋นละอ่อนเร่ร่อน อายุได้ 12 ปี๋ ป่วยเป๋นไข้ ถูกนำตั๋วมาหื้อหมอฮักษา หมอใหญ่ก็เลยหื้อหมอหนุ่มป้อนยา บ่ากองหมอหนุ่มป้อนยา ยายังบ่ตันจะเถิงปาก ละอ่อนนี่ก็เอามือปัดจ๊อน เอาปัดยาขว้าง หมอนี่ก็โขดอะเนาะ นึกในใจ๋ว่า อุตส่าห์มาจ้วย ยังเอามือมาปัดยาขว้าง มันเยียะอย่างอี้อยู่ อั้นบ่ต้องกิ๋นยงกิ๋นยาแล้ว นะ แล้วหมอนี่ก็เลยเดินออกไป เมื่อหมอใหญ่หันเข้าใส่ ก็เลยมาป้อนยาคนเดียว ละอ่อนคนนี้ก็เอามือปัด ปัดยา แต่หมอบ่โขด ในก๋านป้อนครั้งตี้สอง หมอใหญ่บอกว่า ยานี่บ่ขมนะ กิ๋นเต๊อะ กิ๋นเต๊อะ มันบ่ขม ละอ่อนก็ปัดแถม หมอก็บ่โขด ก็ป้อนยาเป๋นครั้งตี้สาม แล้วก็ยิ้มตวย ละอ่อนก็ปัดแถม สองจ๊อน สามจ๊อน เป๋นยาน้ำเชื่อมอี้เต๊อะเนาะ ยาน้ำ เอาใส่จ๊อน จ๋นยานี่มันตกเหี่ยเบอะเหี่ยเบอเลอะเทอะ หมอก็บ่ล้มเลิกความตั้งใจ๋ จ๊อนตี้สี่ ครั้งตี้สี่ นอกจากจะยิ้ม ก็ยังทำท่าทำตางอ้าปากตวย เปื้อจะหื้อละอ่อนทำต๋าม หมอยอมทำตั๋วเหมือนละอ่อน ในตี้สุดละอ่อนก็ยอมกิ๋นยา เนี่ย ศรัทธาญาติโยมอ้าปากไปตวยลอ เวลาป้อนยา นะ อันนี้ความแตกต่างตี้สำคัญของหมอสองคนนี่คืออัตตากับเมตต๋า หมอหนุ่มกึ๊ดว่า เออ ข้านี่เป๋นหมอนะ แต่หมอใหญ่เนี่ย นึกเถิงแต่ละอ่อน ใค่หื้อละอ่อนหาย ใจ๋มีเมตต๋า ตั๋วมานะหรืออัตตา บ่อาจจะครอบงำใจ๋ได้ เนาะ เบื้องหลังความเป๋นมาของละอ่อนนี่ ก็คือเกยผิดหวังกับผู้ใหญ่บางคน ถูกหลอกจ๋นไว้ใจ๋ใผบ่ได้ บ่อยากจะผูกพันกับใผ เพราะกั๋วว่าจะผิดหวัง หมอใหญ่นี่เข้าใจ๋ปัญหาละอ่อน ก็เลยฮู้ว่าเยียะหยังละอ่อนคนนี้เถิงมีพฤติกรรมก้าวร้าว เข้าใจ๋หรือว่าปัญญาทำหื้อหมอใหญ่นี่มีเมตต๋าบ่ถือสาละอ่อน ปล่อยวางได้แล้วก็ชนะใจ๋ละอ่อนได้ในตี้สุด อันนี้เป๋นตั๋วอย่างศรัทธาญาติโยม ตั๋วอย่างว่าก๋านทำงานอย่างปล่อยวาง โดยเฉพาะปล่อยวางอัตตา ทำหื้องานสำเร็จนักกว่างานตี้ได้ผล คนเป๋นสุข ในจีวิตของเฮานี่มันจะต้องปะสิ่งหมู่นี้เรื่องราวตี้มากระทบอยู่ตลอด แต่ละวันแต่ละวันมีอุปสรรคปัญหาเยอะแยะมากมาย แต่สิ่งตี้จะจ้วยประคับประคอง สิ่งตี้จะจ้วยเฮาก็คือ พื้นฐานคือเฮาจะต้องมีสติ มีสมาธิ มีปัญญาเนี่ยนะ ศรัทธาญาติโยมตังหลาย พิจารณาเอาเนาะ เฮาก็จะต้องมีตั๋วนี้เอามาพิจารณา เฮาพิจารณาได้เฮาก็เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้านะ ศรัทธาญาติโยมท่านตังหลาย ผ่อเวลาแล้ว ตี้จริงก็ ถ้าว่าได้อยู่วันอื่นนี่ก็จะเถิง 4 โมง 5 โมงเนาะ แต่เนื่องจากว่ากั๋นเดี๋ยวสัก 4 โมงนี่ก็จะได้เชื่อมสัญญาณไปตี้ท่านอาจารย์สาธิต ธีระปัญโญ ก็จะเป๋นประจ๋ำกู้วันก๋านตี้จะได้ถวายเวลาหื้อเปิ้นในวันก๋าน ท่านสาธิตเปิ้นอยู่ปู๊น สบเติ๋น แม่เมาะลำปาง เดิมเปิ้นก็ดำเนินรายก๋านอยู่ตี้เนี่ย ช่วงเมื่อวันเนาะ ช่วงเมื่อวัน 10 โมงเถิง 11 โมงก็หา แล้วก็เปิ้นก็ดำเนินรายก๋านตี้ FM 91 ตี้ดอยหล่อนี่เหมือนกั๋น หลายปี๋ละเอ๊ะเต๊อะ ช่วงตี 5 เถิง 6 โมง แต่ญาติโยมตี้ 96 ก็จะได้ฟังกู้วันก๋านนี่ หมายความว่าเปิ้นก็จะได้จัดรายก๋าน 2 ชั่วโมง ช่วงตี 4 เถิงตี 5 ก็ตี้ 96 ตี 5 5 โมงเถิง 6 โมงเจ๊าก็ตี้ 91 แล้วก็สถานีวิทยุในเครือข่าย วิทยุสีขาวนี่นะ ส่วนอาตมาภาพเองก็ตึงมีรายก๋านประจ๋ำอยู่แล้ว ช่วงมะแลง 3 โมงเถิง 4 โมง วันจันทร์วันอังคาร ส่วนวันปุธกับวันพฤหัสก็ 3 โมงเถิง 5 โมง ในวันปุธเป๋นก๋านสนทนาธรรมครูบาอาจ๋ารย์สองรูปสามรูปตวยกั๋น ส่วนวันพฤหัสก็เป๋นแขกฮับเจิญ วันศุกร์อาตมาต๋นเดียว 4 โมงเถิง 5 โมงมะแลง ส่วนเมื่อเจ๊านี่ก็ตี 3 อย่างเวลาเนี้ย สลับสับเปลี่ยนกับตุ๊ลุงยอง คนละอาทิตย์ หลายท่านก็อาจจะไหลมาฟังใหม่ ก่ำลังมาฟังนี่ ก็บ่าเดี่ยวนี้ก็ตางสถานีตี้แม่ข่ายเปิ้นก็ได้ฮับก๋านดูแลโดยช่างเทคนิค ก็ขอบคุณอ้ายหนึ่ง แล้วก็หลวงพี่อู๋ หรือว่าท่านอรุณ จ้วยกั๋นผ่อตี้บนสถานีแม่ข่าย เมื่อเจ๊านี่ก็บ่ต้องได้กุลีกุจอตื่นมา เปิดตื่นมาอะหยังละ เพราะว่าทำระบบอัตโนมัติ เจ๊ามาตี 2:50 ก็ระบบมันก็อาจจะหยุดเงียบไปสักนาที 2 นาที ช่วงรอยต่อระหว่างก๋านเชื่อมสัญญาณ ก็บ่เกิน 3 นาที เวลาญาติโยมเขาฟังตั้งแต่ตี 2 ไปอี้นะ ฟังไปตั้งแต่ดึกมาจ๋นเถิงตี 2 ป๋าย ก็อาจจะหยุดไปสัก 2-3 นาที แล้วก็มาต่อ บ่เกินตี 2:50 ก็ได้ยินสัญญาณตี้ปากตางเจริญไปละ เป๋นสวดเบิกอี้เนาะ ก็ตั้งนี้ไปก็ท่านอรุณหรือว่าท่านอู๋ก็บ่ต้องได้ตื่นเจ๊ามาอินดูท่านอะ จะเตื้อต๋าบ่จ๋ำอะเนาะ เป๋นกังวลกระวาย เป๋นกังวลนะ บ่ใจ้บ่หื้อมันดีเนี่ย รับผิดชอบรายก๋าน แล้วก็คนรอฟังตึงเมืองเนี่ย ถ้ามันดับไปก็ โอ้ คนก็บ่ม่วน คนตี้คุมอยู่บนเปิ้นก็บ่ม่วน บ่าเดี่ยวนี้ก็ทดลองมาได้สองเจ๊าละเนาะ เจ๊าตะวาแล้วก็เจ๊านี้เป๋นเจ๊าตี้สอง ก็ระบบค่อนข้างตี้จะเสถียรดี แต่ก็ยังมีเล็กๆ น้อยๆ ตี้จะแนะนำหื้อตางเจ้าหน้าตี้เปิ้นว่า ญาติโยมเขาฟังนี่ก็ได้ฟังเนาะ มันม่วนดี แต่ว่าเบื้องหลังนี่มันก็ยากเหมือนกั๋นนะ เวลาเฮาฟังวิทยุ เฮาอยู่บ้านนี่เฮาฟังม่วน เฮาไปผ่ออันเครื่องส่งนี่ฮ้อนวับวับวับ ตะวานี่อุณหภูมิเครื่องส่งขึ้น 39 องศา ปะโธ่ มันฮ้อนน่ะเนาะ กึ๊ดว่าเฮามอก 27 28 30 นี่เต๊อะ เอา ถ้ามันฮ้อนขนาดนี้เนี่ย อันตรายอะ นี่ก็จะต้องแก้ไขนะ อันนี้ก็ได้นำเรียน ผอ. สถานีไปแล้ว เปิ้นก็วันนี้จะรีบแก้ไข ศรัทธาญาติโยมตังหลายก็ฟังไป อันนี้เป๋นเรื่องของตางก๋านเทคนิค เรื่องก๋านบริหารเนาะ แต่ก็เมื่อเฮาปบปัญหา เฮาก็แจ้ง เฮาก็บอก ก็รายงานไป ญาติโยมตี้เกยได้ยินว่า เออ มันเกยได้ยินนะ บ่าเดี่ยวมันบ่ใค่ได้ยินไปแล้วอะ มันปัญหามันเกิดจากตั๋วใด เฮาก็เซาะหาต้นมัน ก็เพราะว่าอุณหภูมิภายในห้องน่ะมันฮ้อน เครื่องส่งนี่มันไฟฟ้าอะโยมเนาะ ไฟฟ้ามันฮ้อนเนี่ย มันผ่านสายไฟ ผ่านหยัง กว่าจะแปลงมาเป๋นคลื่นวิทยุนะ ปะโธ่ บ่ใจ้บ่ฮ้ายบ่ดี แล้วก็เปิด 24 ชั่วโมงแหมต่างหาก คนเฮา เฮายังได้หลับเนาะ บ่ไหวเหลือแฮง เฮาก็ต้องหลับ บางทีอย่างรถขับไปขับไป มันใค่หลับก็จอดหลับอะ แต่เครื่องส่งนี่มันทำงาน 24 ชั่วโมง ดับไปญาติโยมเขาก็เดือดร้อนฮะ อันนี้เฮาก็ต้องมาหาจุดร่วมว่าเฮาควรจะพักผ่อนเปิ้นเวลาใด ญาติโยมเขาบางทีเวลาตี้เฮาบ่ฟัง เฮาก็ควรจะพักนะ เครื่องส่งก็เหมือนกั๋น เมื่อวี่เมื่อวันนี้มันแน่นอนอะ มีรายก๋านครูบาอาจ๋ารย์พักบ่ได้ ปิดบ่ได้แน่นอน แต่ก็ต้องมีช่วงเวลาเปิ้น อย่างญาติโยมบางคนก็ติดแต๊นะ เปิดละไว้เนี่ยเน่อ บางทีเฮาฟังเฮาหยัง เฮามากึ๊ดเถิงเครื่องส่ง ปะโธ่ อย่างเฮายังฮู้ปิดเนาะ เฮาฟังวิทยุเฮายังฮู้ปิด เฮาไปกาดเฮาก็ปิดเหีย มันก็ได้พัก เฮาจะหลับเฮาก็ปิดเหีย แต่เครื่องส่งนี่มันต้องออกตลอดเหียเนาะ วันนี้ช่างเปิ้นจะไปแก้ไขหื้อเนาะ เอาละ ศรัทธาญาติโยมใผจะอู้จะจ๋า เหลือเวลาแถมเกือบ 10 นาทีนี่เนาะ ก็เดี๋ยวจะเชื่อมสัญญาณไปตี้ต้านอาจ๋ารย์สาธิต ธีระปัญโญ ลุกมาแล้วกา หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า 0998366322 อย่างใดฟังแล้วก็แสดงความคิดความหันมาเนาะ ลุกกั๋นมาละกา 0998366322 เจริญปอน อ๋อ ท่านพระครู จากตี้ไหน แต่ว่าบ่ได้ฟัง แต่เมื่อเจ๊าหลวงพ่อบ่ได้ฟังสักกำเนาะ ยากจะหลับเนี่ย นั่น มันเป๋นหยัง ยากจะหลับ จะหลับไปอะ บ่เป๋นหยัง ใค่หลับก็หลับไป เจ้า นี่อยู่ตี้ไหน อยู่ โอ้ บ่ตันเปิ้นเนาะ อยู่ตี้ไหน บ่ตันเปิ้น รายงานตั๋วก่อนกะ อยู่ตี้ไหน เจ้า เจ้าอยู่ใจ๋ถานนะเจ้า ใจ๋สถานสารภีเนาะ ใจ๋ถาน เจ้า สารภี อ๋อ วัดเจดีย์เจ้ายอดนั่นแหละเจ้า ได้ยินชัดดีก่อ ไปเก็บไปเซาะมาต๋ามโต้งต๋ามนาตี้เปิ้นทิ้งแล้ว บ่มีใผขาง บ่มีใผเป๋นเจ้าของ เปิ้นบ่เอา เปิ้นอนุญาตปงปันก็เอามา คนเฒ่าคนแก่นะ ตี้ปอมีก๋ำลัง